हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण कृष्ण हरे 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 राम राम हरे कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण कृष्ण हरे हरे राम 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 హరే కృష్ణ మాతాజీ అండ్ ప్రభుజీ అందరికీ ప్రణామాలు, అట్లాగే అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమ్రాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. శ్రీ ఈశోపనిషత్తులో మనము 7వ మంత్రం ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం లెవెల్ 3లో అందరికీ అందరికీ ధన్యవాదాలు, అందరికీ స్వాగతం. యస్మిన్ సర్వాణి భూతాని ఆత్మైవాభూద్విజానతః తత్ర కో మోహః కశోక ఏకత్వమనుపశ్యతః. ఎవడు సర్వజీవులను ఆధ్యాత్మిక విస్ఫులింగాలుగాను భగవంతునితో గుణైక్యం గలవారుగాను ఎల్లప్పుడూ చూస్తూ ఉంటాడో అతడు నిజమైన తత్వ పరిజ్ఞానం కలవాడవుతాడు. అలాంటి వారికి మోహం కానీ శోకం కానీ ఎలా ఉంటాయి అని ఇక్కడ చెప్తున్నారు. ఇది ముఖ్యంగా మనం నిన్న చూసాం కదా, ఉత్తమాధికారులు, మధ్యమాధికారులు, కనిష్టాధికారులు. వారిలో ఉత్తమాధికారుల గురించి ఇంకా ఇక్కడ కంటిన్యూ చేస్తున్నారనమాట. ఓకే, భాషను చదవడానికి ఎవరైనా హ్యాండ్ రైజ్ చేస్తారా? మాతాజీ ప్రభుజీ, జ్యోత్స్న మాతాజీ స్టార్ట్ చేయండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. పైన పేర్కొనబడిన ఉత్తమ మధ్యమాధికారుల తప్ప మరెవరూ జీవుని ఆధ్యాత్మిక స్థితిని సరిగ్గా గ్రహించలేరు. అగ్ని కణాలు అగ్నితో గుణసామ్యం కలిగి ఉన్నట్లే జీవులు పరమపురుషునితో గుణైక్యం కలిగి ఉంటారు. కానీ పరిమాణాన్ని బట్టి చూస్తే అగ్ని కణాలు అగ్ని కాలేవు. ఎందుచేతనంటే అగ్ని కణాలలో గల వేడిమి అగ్నిలో ఉండే వేడిమితో సమానం కాదు. మహాభక్తుడైన భాగవతుడు ఐక్యాన్ని చూస్తాడంటే అతడు సర్వాన్ని పరమ పురుషుని శక్తిగా చూస్తాడన్నమాట. శక్తిమంతునికి భేదం లేదు కాబట్టి ఐక్యభావం కనిపిస్తుంది. వెలుతురును వేడిమిని విశ్లేషించి చూస్తే అవి అగ్ని కంటే భిన్నమైనవే అయినా అవి లేకపోతే అగ్ని అనే పదానికి అర్థమే లేదు. సమన్వయ దృష్టితో చూస్తే వేడిమి, వెలుతురు, అగ్ని అనేవన్నీ సమానమైనవే. చదవనా ప్రభుజీ? ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. ఇక్కడ మనం చూస్తే ఈ ఉత్తమాధికారి గురించి చెప్పేటప్పుడు స్టార్ట్ చేస్తారు. ముఖ్యంగా అనువాదంలో కూడా ఎవరు సర్వజీవులను ఆధ్యాత్మిక విస్ఫులింగాలుగా, అంటే ఆధ్యాత్మిక విస్ఫులింగాలు అంటే అంశాలు అనమాట. భగవంతుని యొక్క అంశాలు. ఎలా అయితే ఒక అగ్ని మండుతూ ఉంటుందో అందులో నుంచి కనుక చిన్న చిన్న రవ్వలు, ఆ అగ్ని రవ్వలే వస్తూ ఉంటాయి కదా, అందులో అంటే ఆ అగ్ని రవ్వలో అట్లాగే ఆ భగభగ మండుతున్న అగ్నిలో రెండింటిలో కూడా ఒకే రకమైన గుణం అనేది ఉంటుంది. అట్లా ఆ విస్ఫులింగాలుగా మనం అంటే సర్వజీవులను ఆధ్యాత్మిక విస్ఫులింగాలు అనమాట. అన్ని జీవులు కూడా అవన్నీ ఎలా ఉన్నాయి? భగవంతునితో గుణైక్యం కలిగి ఉన్నాయి అని ఎవరైతే చూస్తారో అతడు నిజమైన తత్వ పరిజ్ఞానం కలవాడవుతాడు. అటువంటిప్పుడు అతనికి ఎటువంటి మోహం అంటే భ్రమ కానీ శోకం దుఃఖం కానీ ఉండవు. అటువంటి ఎలా ఉంటాయి అన్నట్లుగా ఇక్కడ చెప్తున్నారు.
ఇక్కడ మనకి భాష్యంలో ఏం చెప్తున్నారంటే ఉత్తమాధికారి యొక్క లక్షణాలని ఇంతకుముందు మంత్రంలో చెప్పినట్లుగా ఇంకా కంటిన్యూషన్గా ఇక్కడ చెప్తున్నారు. మహాభాగవతుడు గురించి అవన్నీ కూడా అంటే ఏవి భగవంతుడి నుంచి వచ్చినవే అన్నట్లుగానే చూస్తాడనమాట. అంటే ఏ శక్తి అయినా సరే శక్తికి శక్తిమంతునికి భేదం లేదు అని చెప్తాడు. ఎలా అయితే మనం ఇప్పుడు అగ్ని అగ్ని రవ్వలు ఇట్లా ఏదైతే ఎగ్జాంపుల్ చూసామో అట్లా శక్తికి శక్తిమంతునికి భేదం లేదు అని చూస్తాడు. అలాగే మనం ఇంకా ఎగ్జాంపుల్ చూస్తే ఇప్పుడు ఆ శక్తికి శక్తిమంతునికి భేదం లేదు, ఐక్యభావం కనిపిస్తుంది. అలాగే వెలుతురుని వేడిమిని విశ్లేషించి చూస్తే అవి అగ్ని కంటే భిన్నమైనవే. భిన్నమైనవి అంటే ఏంటి అంటే ఇప్పుడు అగ్ని అనేది మండుతూ ఉందనుకోండి, మనం బాగా మండుతున్న అగ్ని మీద మనం ఏదన్నా అంటే ఒక వంట అనేది చేసుకోగలుగుతాము. కానీ ఒక నిప్పు రవ్వ ఉందనుకోండి, దాని మీద మనం వంట అనేది చేసుకోగలమా? చేసుకోలేము. అలాగే సముద్రం అనేది ఉందనుకోండి, సముద్రంలో మనం మునగగలము. కానీ ఆ సముద్రం నుంచి వచ్చిన చిన్న చిన్న నీటి బిందువులు ఏదైతే ఉందో ఒక నీటి బిందువులో మనం మునగలేము అనమాట. అంటే అవి భిన్నము, కానీ ఆ గుణం ప్రకారం చూస్తే అవి కూడా ఉప్పగానే ఉంటుంది, ఇవి కూడా ఉప్పగానే ఉంటుంది. అలాగే నిప్పు రవ్వలు అగ్నిలో ఉండేది ఆ గుణం ఉంటుంది, అలాగే మండే గుణము అగ్ని రవ్వలో కూడా ఉంటుంది అనమాట. ఇట్లా ఆ యొక్క పరిమాణంలో చూస్తే డిఫరెన్స్ అనేది ఉంటుంది, కానీ గుణంలో చూస్తే సమానంగా ఉంటాయి అన్నమాట. అలాగే సమన్వయ దృష్టితో చూస్తే వేడిమి వెలుతురు అగ్ని అన్ని సమానమైనవే. చూడడానికి అంటే ఒక విధంగా చూస్తే అంటే దీనే ఏకత్వంలో భిన్నత్వం అని చెప్తూ ఉంటారు. మనం ఒక రకంగా చూస్తే అవి ఏకము, ఇంకో రకంగా చూస్తే భిన్నం అనమాట. ఓకే, మాధవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. స్వయం ఉత్తములైన అనుసరించి మానవుడు సర్వజీవులలో ఏకత్వాన్ని చూడాలని ఏకత్వం అనుపశ్యత అనే సంస్కృత పదాలు సూచిస్తున్నాయి. సర్వ సంపూర్ణ తత్వమైన భగవానుడు తాలూకా వ్యక్తిగత తేజో రూపాల్లో 80% ఆ సంపూర్ణ తత్వం యొక్క ప్రసిద్ధ గుణాలు కనిపిస్తాయి. కానీ అవి పరిమాణంలో పరంపురుషునితో సమానాలు కావు. జీవుడు పరమతత్వం యొక్క సూక్ష్మాంశం మాత్రమే అవడం వలన అతని యందు ఈ గుణాలు చాలా తక్కువ పరిమాణంలో ఉంటాయి. మరొక ఉపమానాన్ని పరిశీలిద్దాం. ఒక సముద్ర జల బిందువులో ఉండే ఉపదన పరిమాణము మహాసముద్రంలోని ఉపదన పరిమాణంతో ఎప్పటికీ సమానము కాదు. కానీ రాసాయనిక నిర్మాణాన్ని బట్టి చూస్తే సముద్రంలోని ఉపదనం బిందువులోని ఉపదనం గుణంలో సమానమే. జీవాత్మ గుణంలోని పరిమాణంలోని కూడా పరమపురుషునితో పరంపురుషునితో సమానుడైతే అతడు భౌతిక శక్తి ప్రభావానికి లోబడి ఉండే సమస్యే ఉండదు. పూర్వమంత్రాల్లో ఏ జీవుడు శక్తిమంతులైన దేవతలు కూడా ఏ అంశంలోని పరంపురుషుని అతిక్రమించలేరని ఇదివరకే చెప్పబడింది. అందుచేత ఏకత్వం అంటే జీవుడు సర్వ విషయాల్లోని పరమపురుషునితో సమానుడని అర్థం కాదు. కానీ విశాల దృష్టితో చూస్తే కుటుంబ సభ్యులందరి ప్రయోజనం ఒకటే అయినట్లు, అనేకులు భిన్న భిన్న మనుషులతో కూడి ఉన్న జాతి ప్రయోజనం ఒకటే అయినట్లు, సర్వ సృష్టికి లక్ష్యం ఒకటే అని మాత్రం అది సూచిస్తుంది. జీవులందరూ పరతత్వపు కుటుంబంలోని సభ్యులే. పరమపురుషుని దృష్టి అతని కుటుంబ సభ్యుల దృష్టి భిన్నాలు కావు, ఒకటే. ప్రతి జీవుడు పరమపురుషుని కుమారుడే. భగవద్గీత 7.5లో చెప్పబడినట్లు పక్షులు, సర్పాలు, చీమలు, జలచరాలు, వృక్షాలు మొదలైన విశ్వంలోని జీవులన్నీ పరమపురుషుని తటస్థ శక్తి నుండి ఉద్భవించినవే. కాబట్టి అన్ని పరమపురుషుని కుటుంబానికి చెందినవే. ఆధ్యాత్మిక జీవితంలో ప్రయోజనాల మధ్య సంఘర్షణ లేదు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. 7.5 చదువుతారా? అపరేమిత స్తన్యమే కదా బుక్ ఎవరి దగ్గర లేకపోతే చూడకుండా చదివేవాళ్ళున్నారా? అపరేయమిత స్తన్యాం ప్రకృతి విద్ధిమే పరా. చెప్పండి. భగవద్గీత యథాతథము 5వ అధ్యాయము అదే కదా ప్రభుజీ? 7వ అధ్యాయం 5వ శ్లోకం. ఓకే మాతాజీ, బుక్ లేదా మాతాజీ రెడీగా ఉంది ప్రభుజీ. అంత కాలేజ్ మేము అదే ప్రభుజీ. కాదు మాతాజీ, అది 8.5. 7.5 అపరేయమిత స్నానం విధిమే పరాం జయభూతం మహాబాహో ఏదం ధార్యతే జగత్తు.
నమస్కారం. అంటే మనం ఏంటంటే అన్నీ కూడా భగవంతుని యొక్క తటస్థ శక్తి నుండి ఉద్భవించాము. అవన్నీ కూడా పరమపురుషుని కుటుంబానికి చెందినవే. అందుకే మనల్ని ఏమంటారు, వసుధైవక కుటుంబం. మనందరం కూడా ఒకటే అన్నమాట. ఆధ్యాత్మిక జీవితంలో ప్రయోజనాల మధ్య సంఘర్షణ అనేది ఉండదు. అలాగే ఇక్కడ ఏం చెప్తున్నారు, ఇందా చెప్పుకున్నట్లుగా మనము గుణరీత్యా భగవంతుడితో సమానం. ఎందుకంటే అంటే అప్పటికి కూడా అంటే గుణరీత్యా కూడా మనం ఏమనుకుంటూ ఉంటామంటే భగవంతుడితో సమానం అని అనుకుంటూ ఉంటాము. కానీ ఆ గుణంలో కూడా ఏంటి అంటే సపోజ్ ఇప్పుడు భగవంతునికి 64 కళ్ళనే ఉన్నాయి. కానీ మనకి అంటే మ్యాక్సిమం ఒక జీవుడికి 50 మాత్రమే సాధ్యమవుతుంది అనమాట. 50 కళ్ళు అనేవి నేర్చుకోవడానికి, కళ్ళు అనేవి ప్రదర్శించడానికి సాధ్యపడుతుంది. అంటే మనం సంపూర్ణంగా ఆ గుణంలో కూడా భగవంతునితో సమానంగా పొందలేము. అందుకే భగవంతునికి జీవుడికి ఏకత్వం ఉంది, అలాగే భిన్నత్వం ఉంది అని కూడా ఇందాక మనం చూసాము. ఒకవేళ మనం ఇది పరిమాణ రీత్యా భగవంతుడితో సమానమే అయితే మనం ఈ ప్రకృతి త్రిగుణాల యొక్క ప్రభావానికి కట్టుబడి ఉండమన్నమాట. కానీ మనం ఏంటి, ఈ యొక్క దైవీహేష గుణమయి మమమాయ దురత్యయ, ఆ త్రిగుణాలు ఏవైతే ఉన్నాయో వాటిలో మనం చిక్కుబడి ఉన్నాము. కాబట్టి మనం భగవంతుడితో సమానం కాదు. మరి చాలామంది భగవంతుడు జీవుడు ఒకటే అంటారు. మరి భగవంతుడు ఎక్కడ అంటే అంటే జీవులేమో మరి మాయకు లోనవుతూ ఉంటారు కదా, భగవంతుడే మరి మాయకు లోనవ్వడు. అది తెలుసుకోవాలి. అంటే మరి భగవంతుడు కూడా మాయకు లోనైతే అప్పుడు మనం ఓకే అందరూ అంటే భగవంతుడు సమానమే, జీవులతో సమానమే అని అనుకోవచ్చు అనమాట. అందుకే ఇక్కడ అటువంటి ఆ వ్యాఖ్యని ఖండిస్తున్నారు. అంటే ఏకత్వం అనుపశ్యత అంటే మనం ఈ యొక్క శాస్త్ర గ్రంథాల దృష్టిని అనుసరించి మానవుడు సర్వజీవుల్లో ఏకత్వాన్ని చూడాలి, అంతేగాని భగవంతుడితో సమానం అనేది అనుకోకూడదు అనమాట. అట్లాగే మనం చూస్తే ఈ యొక్క మనం 4వ మంత్రంలో ఇప్పుడు ఏదైతే ఇంతకుముందు ఒక మంత్రంలో మనం చూసారని ఇక్కడ చెప్తున్నారు. అక్కడ అంటే మాతరిష్వా దధాతి అని చెప్తున్నారు ఆ 4వ మంత్రం చివరిలో. అంటే వాయువుని అంటే వర్షాన్ని నియంత్రించేది, అలాగే ఈ దేవతలు ఉన్నారు కదా వాళ్ళందరినీ నియంత్రించేది అది అంటే భగవంతుడే. భగవంతుడిని వాళ్ళు అతిక్రమించలేరు అని ఆ 4వ మంత్రంలో చెప్తారనమాట. అంటే భగవంతుని అలాగే జీవులు ఈ రెండింటి అంటే భగవంతుని యొక్క జీవుల యొక్క లక్ష్యం, ఆ ఉద్దేశం ఒకటే. అది ఏంటి అంటే ఆనందమయోభ్యాసాత్ అని నెక్స్ట్ పేరలో చెప్తారు. మనం దాన్ని పొందడం అనమాట. అంటే భగవంతుడైనా ఆనందంలోనే ఉండాలని, అట్లాగే జీవులు కూడా ఏంటి ఆనందాన్ని పొందాలని కోరుకుంటూ ఉంటాం. దానికి ఇక్కడ ఒక ఎగ్జాంపుల్ కూడా చెప్తున్నారు కదా, ఒక కుటుంబంలో సభ్యులందరూ భిన్నంగా ఉండొచ్చు చూడడానికి, లేకపోతే వాళ్ళ యొక్క ఆలోచనలు ఇవన్నీ కూడా చూడడానికి వేరే వేరేగా ఉండొచ్చు భిన్నంగా. కానీ వాళ్ళ అందరి యొక్క ఉద్దేశం ఏంటి అంటే ఆనందం పొందాలని, ఆనందంగా జీవించాలని. అలాగే ఒక దేశంలో పౌరులందరూ అంటే భిన్న భిన్నమైన రాష్ట్రాల్లో ఉండొచ్చు, భిన్న భిన్నమైన ఆలోచనలతో ఉండొచ్చు. కానీ వాళ్ళందరి యొక్క లక్ష్యం ఏది ఉండాలి, దేశం బాగుపడాలి, దేశం అంతా కూడా ఒక తాటి మీద ఉండాలి. అట్లాగే జాతీయంగా చూసినా కూడా అంతే అనమాట. అందరి యొక్క ఉద్దేశము ఒకటై ఉండాలి. అలాగే భగవంతుని యొక్క జీవుల యొక్క ఈ యొక్క ఉద్దేశం ఏంటి, ఆనందమయోభ్యాసాత్ అంటే అందరూ కూడా ఆనందాన్ని పొందాలి అనేది. అదే ఇక్కడ వేదాంత సూత్రంలో చెప్తున్నారు. నెక్స్ట్ స్వప్న మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే. జీవాత్మలు ఆనందానుభవానికి ఉద్దేశించబడ్డాయి. వేదాంత సూత్ర 1.1.12లో ఆనందమయోభ్యాస్యాత్ అని చెప్పినట్లుగా స్వతహా సిద్ధంగా పరమ పురుషుడు అతని అంశాలు అయిన జీవులు శాశ్వతమైన ఆనందానుభూతికే ఉద్దేశించబడ్డారు. అందుకే భౌతిక పంజరంలో బంధించబడిన జీవులు ఎల్లప్పుడూ ఆనందానుభవాన్నే అన్వేషిస్తున్నారు. అయితే వారు దానిని తప్పు మార్గంలో అన్వేషిస్తున్నారు. ఈ భౌతిక ప్రపంచం మాత్రమే కాక పరమ పురుషుడు అసంఖ్యాకులైన తన అనుచరులతో నిత్యానందం అనుభవించే ఆధ్యాత్మిక లోకం కూడా ఉందా? ఈ లోకంలో
ఆ లోకంలో హరే కృష్ణ ప్రభుజీ. ఆ లోకంలో ఆ లోకంలో భౌతిక గుణాల స్పర్శ ఏమాత్రం ఉండదు. అందుచేత దానిని నిర్గుణావస్థ అంటారు. నిర్గుణావస్థ అనుభవ విషయంలో ఎప్పుడూ సంఘర్షణ ఉండదు. ఈ భౌతిక ప్రపంచంలో సుఖాన్ని అనుభవించడానికి భోగం అనేది లోపించటం వల్ల వివిధ వ్యక్తుల మధ్య ఎప్పుడూ సంఘర్షణ కనిపిస్తూ ఉంటుంది. ఉదాత్తమైనది ఆధ్యాత్మికమైనది అయిన రాసక్రీడకు కేంద్రమైన పరమ పురుషుడే నిజమైన భోక్త. మనమందరం ఆయనతో కూడి ఎలాంటి సంఘర్షణ లేకుండా శాశ్వతమైన శాశ్వతమైన పరమార్థముతో జీవితం గడపాలి. అదే ఉత్తమమైన ఆధ్యాత్మిక స్థితి. మానవుడు సమగ్రమైన ఈ ఐక్యానుభూతిని సాధించినప్పుడు ఇక భ్రాంతికి గాని దుఃఖానికి గాని ఆస్కారమే ఉండదు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు అమ్మా. హరే కృష్ణ. ఇక్కడ ఏం చెప్తున్నారంటే స్వభావరీత్యా సహజంగా మనం ఏంటంటే అంటే భగవంతుడు అలాగే అతని యొక్క నిత్య అంశులైన మనం అందరం కూడా ఆనందాన్ని అనుభవించడానికే ఉన్నాము. ఒకసారి ఈ పాశ్చాత్య దేశాలలో ఒక విలేకరి ప్రభుపాదుల వారిని అడిగారనమాట. అంటే మన యొక్క అసలు జీవిత లక్ష్యం ఏంటి, మనం అంటే అసలు మన గోల్ అనేది ఏంటి అని వాళ్ళు అడిగారంట. వాళ్ళు అడిగిన తర్వాత వాళ్ళు అనుకుంటారు కదా, అంటే ఈయన ఏం చెప్తారు అని అనుకుంటుంటే వాళ్ళు ఏమనుకున్నారంటే ఏదో ఒకటి సంక్లిష్టంగా కొంచెం వేదాంతాన్ని మాట్లాడతారు, లేకపోతే తత్వాన్ని మాట్లాడతారు ఏదో అని. వాళ్ళు ఏమంటే ఏదన్నా అగోచరమైన దాన్ని నువ్వు పట్టుకోవాలి, దాన్ని నువ్వు అనుభవించాలి, ఇట్లా ఏదన్నా చెప్తారేమో అని వాళ్ళు అనుకున్నారంట. ఎందుకంటే చాలామంది ఈ దొంగ బాబాలు కానీ బూటకపు సాధువులు అంతా అంతే కదా, మనకి అర్థం కాని లాంగ్వేజ్లో ఏదేదో చెప్పేస్తూ ఉంటారు. కానీ ప్రభుపాదుల వారు ఏమన్నారంటే మన యొక్క జీవిత లక్ష్యం ఏమీ లేదు, అందరం కూడా ఆనందంగా ఉండడమే మన యొక్క జీవిత లక్ష్యం. అంటే ఎవరికి వాళ్ళు ఆనందంగా ఉండడమే మన యొక్క జీవిత లక్ష్యం అని చాలా సింపుల్గా చెప్తారనమాట. కానీ చాలామంది ఇది కాదేమో, ఇంకా మనకి ఏదైనా కావాలేమో, ఇంకా దీనిపైన అంటే ఈ ఆనందమయోభ్యాసాత్ మనం 13వ అధ్యాయం శ్రీమద్ భగవద్గీతలో కూడా చర్చించినప్పుడు ఈ ఆనందమయోభ్యాసాత్ అని ఒక బ్రహ్మపుచ్చం ప్రతిష్ట అని ఒక 5 లెవెల్స్ అనేది చెప్పేటప్పుడు లాస్ట్ స్టేజ్ అనేది ఈ ఆనందమయ అనేది చెప్పుకున్నాం. కాబట్టి మనకి ఈ వేదాంత సూత్రంలో అదే చెప్పబడింది. కానీ మనం ఏమనుకుంటామంటే ఇది కాదేమో, ఇంకా ఏదన్నా ఉందేమో అట్లా అనుకుంటూ ఉంటాం అనమాట. కానీ మనం ఉదయం లేచిన దగ్గర నుంచి ప్రతి టైంలో కూడా ఆనందంగా ఉండడానికి ప్రయత్నం చేస్తూ ఉంటాం. సపోజ్ ఇప్పుడు రోడ్ల మీద వెళ్తున్న వాళ్ళు ఎక్కడికి వెళ్ళినా లేకపోతే అంటే ఏదో ఒక పని చేస్తున్న వాళ్ళు వీళ్ళంతా కూడా ఏమనుకుంటారు, ప్రతి క్షణం కూడా ఆనందం కావాలి, మనకి ఆనందం జరుగుతూ ఉండాలి అని. కానీ అందరూ కూడా దాన్ని అయుక్తమయ్యే స్థానంలో, అయుక్తం అంటే దాన్ని తప్పు మార్గంలో అన్వేషిస్తున్నారనమాట, దాన్ని తప్పు ప్రదేశంలో వెతుకుతూ ఉన్నారు. అందుకే మనకి ఆ ఆనందం అనేది లభించడం లేదు. అందుకే భౌతిక పంజరంలో బంధించబడిన జీవులు ఎల్లప్పుడూ ఆనందానుభవాన్ని అన్వేషిస్తున్నారు. మనం ఏంటంటే ఈ భౌతిక అనే పంజరంలో ఇరుక్కున్నాం అనమాట. కాబట్టి ఆ ఆనందం అంటే మనకి స్వేచ్ఛ కావాలి, ఇట్లా ఆలోచిస్తూ ఉన్నాం. ఎందుకు మరి మనకు లభించట్లేదంటే మనం ఆ తప్పు ప్రదేశంలో దాన్ని వెతుకుతూ ఉన్నాం. కాబట్టి మనం యొక్క విధానం ఎలా ఉండాలి, ఆ అస్తిత్వం మనం ఎక్కడి నుంచి వచ్చాము, మళ్ళీ మనం ఎక్కడికి వెళ్ళాలి, ఈ రకంగా ఆలోచిస్తూ ఆ రకంగా వ్యవహరిస్తే దాంట్లో మనకి ఆనందం అనేది దొరుకుతూ ఉంటుంది. భౌతిక స్థానానికి అన్యంగా ఉన్న ఆధ్యాత్మిక స్థానం అది ఇక్కడ చెప్తున్నారు చూడండి. ఆ భౌతికమైన స్థానానికి అన్యంగా అంటే దానికి అతీతంగా ఉండే ఆధ్యాత్మిక స్థానాన్ని మనం వెతకాలి. అటువంటి ప్రదేశంలో మనకి ఆనందం అనేది దొరుకుతుంది. అందుకే మనకి ఒక బుక్ కూడా ఉందన్నమాట, శ్రీకృష్ణుడు ఆనంద నిధి అని. నిధి అంటే ఏంటి, అంతులేనిది, అంటే అసంఖ్యాకమైనది అనుకోవచ్చు. అంటే అంతులేనిదంటే అన్లిమిటెడ్ అనమాట. అందుకే శ్రీకృష్ణ భగవానుడు ఒక ఆనంద నిధి అని చెప్తారు. కాబట్టి మనం కూడా నిధి కాకుండా వేరే వాళ్ళు చెప్తున్నారు మనం అటు ఇటు తిరుగుతూ వెళ్ళాము అంటే మనకి ఆ నిధి అనేది దొరకదు అనమాట. కాబట్టి ఆ అనంతమైన నిధిని మనం పొందడానికి ప్రయత్నం చేస్తూ ఉండాలి. అలాగే మనకి సమగ్రమైన ఈ ఐక్యానుభూతి ఏంటి అంటే మనం ఎప్పుడైతే భగవంతుడికి ఆనందాన్ని ఇస్తామో అప్పుడు మనం ఆనందంగా ఉంటాము. ఇది తెలుసుకున్నప్పుడు మనకి ఆ మోహం ఇక్కడ చెప్తున్నా చూడండి, భ్రాంతికి కానీ లేకపోతే దుఃఖానికి కానీ ఆస్కారమే ఉండదు. అంటే అక్కడ శ్లోకంలో చెప్తారు, తత్రకో మోహ క శోక, మోహము అలాగే శోకము ఈ రెండిటికి కూడా ఆస్కారం అనేది ఉండదు. ఎప్పుడు
ఉత్తమమైన ఆధ్యాత్మిక స్థితిలోకి మనం వెళ్ళగలిగితే. అంటే ఇదేదో తత్వం ద్వారా వచ్చేది కాదు. ఇక్కడ ఏం చెప్తున్నారు, అనుభూతం, ఐక్యానుభూతి అనే ఈ ఒక పదాన్ని వాడుతున్నారు చూడండి. మనం అనుభూతి చెందాలి, అంతేగాని దాన్ని తెలుసుకోవడానికి తత్వము ఇదేదో ఇట్లా ఆలోచిస్తూ ఉంటే మనకి అర్థం కాదు. దాన్ని అనుభూతి చెందాలి. కాబట్టి ఆ అనుభూతి చెందుతూ ఉంటే మనకి భ్రాంతికి కానీ దుఃఖానికి కానీ ఆ అవకాశమే ఉండదు అని చెప్తున్నారు. గోపీనాథ్ ప్రభుజీ, హరే కృష్ణ. రోజు నాస్తిక నాగరికత మాయ నుండి పుడుతుంది. అలాంటి నాగరికతకు దుఃఖమే ఫలితం. ఈనాటి రాజకీయవేత్తల చేత ప్రసాదించబడుతున్న భగవత్ రహిత నాగరికత నిరంతరము కలతలతో కూడి ఉంటుంది. ఎందుకంటే అది ఏ క్షణమైనా నశిస్తుంది కనుక అది ప్రకృతి శాసనము. భగవద్గీత చదవకుండా 7 పాపం ముందు చదివేసాను ప్రభుజీ, చదివేసాను. 7.14 చెప్పన్నాడు. పరమపురుషుని పాదపద్మాలను శరణొచ్చిన వారు తప్ప మరెవరూ కఠినమైన ప్రకృతి శాసనాల నుండి తప్పించుకోలేరు. ఈ విధంగా అన్ని రకాలైన భ్రాంతుల నుండి అదుర్ధాల నుండి వైదొలిగి వివిధ ప్రయోజనాల మధ్య ఏకత్వాన్ని సృష్టించదలుచుకుంటే మనం మన వ్యవహారాలను భగవంతుని భాగస్వామి చేయవలసి ఉంటుంది. మన కార్యక్రమం. ధన్యవాదాలు ప్రభుజీ. ఎవరన్నా చూడకుండా చదువుతారా? 7.14 ఎవరికైనా చూడకుండా వచ్చా? ఓకే, దైవీహేష ఇప్పుడు ఎవరైనా చెప్తారా చూడకుండా? దైవీశేష గుణమయి చూసే చదువుతుంది ప్రభుజీ. చూడకుండా ఎవరు చెప్తారని చూద్దాం, లేకపోతే హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. దైవహేష గుణమయి మమ మాయాతర దురత్యయ మామేవయ ప్రపద్యంతే మాయామేతం తరంతి తే. హరే కృష్ణ మాతాజీ. అక్కడ ఏం చెప్తున్నారు? దైవీహేష గుణమయి. గుణమయి అంటే ఈ త్రిగుణాలతో కూడి ఉన్న ఈ దైవీహేష అంటే ఆ దైవీ మాయ నా నుండే వచ్చింది. మమమాయ దురత్యయ, దాన్ని దాటడం అనేది అయితే ఉందో అది దురత్యయ అంటే చాలా కఠినమని చెప్తున్నారనమాట. మామేవ ఏ ప్రపద్యంతే, నాకెవరైతే శరణాగతి పొందుతారో మాయాం ఏతాం తరంతితే, దాన్ని అంటే దీన్ని చాలా ఈజీగా కూడా మళ్ళీ దాటగలుగుతారు. కాబట్టి మనం భగవంతుని యొక్క పాద పద్మాలకి శరణు జోచితే ఈ కఠినమైన ప్రకృతి శాసనాల నుండి మనం తప్పించుకోగలుగుతాం, లేకపోతే తప్పించుకోలేము. కాబట్టి మనం భగవంతుణ్ణి కేంద్ర బిందువుగా చేసుకోవాలి. ఎందుకంటే భగవంతుడు ఎప్పుడైతే సంతృప్తి చెందుతాడో అప్పుడు అంతా కూడా సంతృప్తి చెందుతుంది. యస్మిన్ తుష్టే జగత్తుష్టే అంటారనమాట. ఎప్పుడైతే భగవంతుడు సంతృప్తి చెందుతాడో అప్పుడు జగత్ అంతా కూడా సంతృప్తి చెందుతుంది. ఓకే, నాగరత్న మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. మన కార్యకలాపాల ఫలితాలను ఇతర ప్రయోజనాల కోసం కాక భగవంతుని ప్రీతి కొరకు నిర్వహించడానికే ఉపయోగించాలి. భగవంతుని ప్రీతిని అందించడం ద్వారానే ఈ మంత్రంలో చెప్పబడిన ఆత్మభూత స్థితిని పొందగలుగుతాము. ఈ మంత్రంలో పేర్కొనబడ్డ ఆత్మభూత స్థితి అంటే భగవద్గీత 18:57లో పేర్కొనబడ్డ బ్రహ్మభూత స్థితి ఒక్కటే మరియు సమానమైనవే. పరమాత్మ భగవంతుడే, జీవుడు అన్యాత్మ. పరమపురుషుడు జీవుల ప్రేమ నుండి ఆనందాన్ని పొందగోరటం వల్ల పరమాత్మయే వ్యక్తిగత అన్యాత్మ అందరినీ పోషిస్తుంటాడు. తండ్రి తన సంతానం ద్వారా వ్యాపించి ఆనందం పొందటానికే వారిని పోషిస్తూ ఉంటాడు. సంతానం తండ్రి సంకల్పాలను అనుసరించి నడుచుకుంటూ ఉంటే సంసార విషయాలు ఆనందమయమైన వాతావరణంలో సుఖంగా సాగిపోతూ ఉంటాయి. ఇలాంటి స్థితే పరమపురుషుడైన పరబ్రహ్మ కుటుంబంలో ఏర్పరచబడింది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఇక్కడ ఈ 7 అంటే ఇది 18.54 ఉండాలి, 57 అని పడింది. ఆ శ్లోకం ఎవరికి వచ్చానా, ఎవరికన్నా వచ్చా? 54 బ్రహ్మభూత ప్రసన్నాత్మ. హరే కృష్ణ ప్రభుజీ. నేను చెప్తాను. చేతసా సర్వకర్మాణి మయి సన్యస్య మాతాజీ. అది కాదు మాతాజీ, అది కాదు. బ్రహ్మభూత ప్రసన్నాత్మ నాశోషతి కాంక్షతి సమః సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. లభతే పరాం. ఎస్ ప్రభుజీ. అది ప్రింటింగ్ మిస్టేక్ పడింది మాతాజీ. అది 7 1857 కదా.
కాదు కాదు మాత, ఇది ప్రింటింగ్ మిస్టేక్ పడింది. మీరు బుక్లో చూస్తే క్లియర్గా ఉంటుంది. ఇక్కడ అది ఎందుకంటే ఈ బ్రహ్మభూత స్థితి అనేది 18.54లో వస్తుంది మాతాజీ. అటువంటి వాళ్ళకి ఏంటంటే ఒక శోకం కానీ మద్భక్తిం లభతే పరం, వాళ్ళు అతని యొక్క బ్రహ్మభూత స్థితిలో భగవంతుని యొక్క ఆ స్థితి అనేది పొందుతారు. ఆ బ్రహ్మభూత స్థితి అనేది పొందుతారు. అంటే ఆ ఆత్మభూతం అనేది, అంటే బ్రహ్మభూత స్థితి, ఈ రెండు కూడా సమానమైనవే. అంటే పరమాత్మ భగవంతుడే, జీవుడు అణ్వాత్మ. అలాగే పరమపురుషుడు జీవుల ప్రేమ నుండి ఆనందాన్ని పొందగొరడం వల్ల పరమాత్మయే వ్యక్తిగత అణ్వాత్మలందరినీ పోషిస్తుంటాడు. అంటే మనందరినీ పోషించేవాడు ఎవరంటే భగవంతుడు అనమాట. ఉదాహరణకి తండ్రి చెప్పినట్టుగా కుమారులు, వాళ్ళ పిల్లలు, కుటుంబ సభ్యులు వీళ్ళందరూ వినారనుకోండి, వాళ్ళ యొక్క అంతా సంసార విషయాలు చాలా ఆనందమయ వాతావరణం, చాలా సాఫీగా సాగిపోతూ ఉంటాయి. మరి మనందరికీ అంటే ఈ జీవులందరికీ తండ్రి ఎవరు? భగవంతుడు. మరి భగవంతుడు ఏదైతే ఆజ్ఞలు ఇస్తూ ఉన్నాడో, చాలా మనకి భగవద్గీత చూస్తే భగవంతుడు చాలా చోట్ల అర్జునుడి మాధ్యమంగా మనకి చాలా చోట్ల ఆజ్ఞ అనేవి ఇస్తూ ఉంటారు. కానీ మళ్ళీ ఆ స్వేచ్ఛతో నీకు ఏది చేయాలనిపిస్తుందో అది చేయని చెప్తారనమాట. అంతా మనకి మంచి చెప్పిన తర్వాత మీ ఇష్టం, మీకు ఏది చేయాలనిపిస్తుందో అది చేయండి అని. కాబట్టి భగవంతుడు కూడా ఎప్పుడైతే ఆజ్ఞలు ఇస్తున్నాడు, మనం వాటికి లోబడి ఉంటే మనం కూడా ఆనందంగా ఉండొచ్చు. గెలాక్సీ M4 అని ఉన్నారు మాతాజీ, ఎవరు అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామాలు ప్రభుజీ. హరే కృష్ణ మాతాజీ. చదవాలా ప్రభుజీ? చదవండి మాతాజీ. పరబ్రహ్మ కూడా ఇతర జీవులలాగే సాకారుడే. భగవంతుడు గాని జీవులు గాని నిరాకారులు కారు. అలాంటి ముక్త పురుషులు సచ్చిదానందమయులై ఉంటారు. ఆధ్యాత్మిక జీవితం యొక్క యథార్థ స్థితి ఇదే. ఈ ఆధ్యాత్మిక స్థితిని గుర్తించగానే మానవుడు పరమ పురుషుడైన శ్రీకృష్ణుని పాద పద్మాల వద్ద శరణు వేడుతాడు. అయితే అలాంటి భగవదనుభూతి అసంఖ్యాకాలైన జన్మల తర్వాత కలగడం వలన అలాంటి మహాత్ములు అరుదుగా కనిపిస్తారు. భగవద్గీత 7.19 ఒకసారి అలాంటి స్థితిని పొందిన తర్వాత మనం ప్రస్తుత జీవితంలో అనుభవిస్తున్న మాయ గాని, క్లేశాలు గాని, జనన మరణాలకు సంబంధించిన దుఃఖాలు గాని ఉండవు. శ్రీ ఈశోపనిషత్తులోని ఈ మంత్రము నుండి మనం గ్రహించే విషయం ఇది. హరే కృష్ణ ప్రభుజీ. థ్యాంక్ యూ ప్రభుజీ, అవకాశం ఇచ్చినందుకు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కాబట్టి పరబ్రహ్మ కూడా ఇతర జీవులలాగే సాకారుడే. అంటే చాలా మంది ఏమనుకుంటూ ఉంటారు, నిరాకారవాదులు, భగవంతుడికి ఆకారం లేదు అని. ప్రపంచమంతా కూడా ఒక విధంగా ఎందుకు అజ్ఞానంలో ఉంది అంటే భగవంతునికి రూపం లేదు అనుకోవడం. నేనే భగవంతుని అనుకునే వాళ్ళు కూడా ఉంటూ ఉంటారు. అందుకే మనకి దైవాసుర సంపద్ విభాగ యోగంలో చూసాం కదా, ఈశ్వరోహం అహం భోగి సిద్ధోహం బలవాన్ సుఖి అంటూ ఉంటారు. ఈశ్వరోహం అహం భోగి, నేనే ఈశ్వరుణ్ణి, నేనే భోగించేవాడిని అని అనుకుంటూ ఉంటారనమాట. అదంతా తప్పుడు మార్గాల్లో వాళ్ళు వెళ్తూ ఉన్నారు. ఆ నాస్తిక భావం ఎవరైతే కలిగి ఉన్నారో వాళ్ళు, నిరాకారవాదులు, వాళ్ళు ఏంటంటే తెలుసుకోలేకపోతున్నారు భగవంతుడు కూడా మనకులాగానే సాకారుడు. కాబట్టి అతను లాగానే మనము ఈ యొక్క ఆకారాన్ని తీసుకుని ఇటువంటి ఈ లోకాల్లోకి మనం వస్తూ ఉన్నాము. అలాగే ఇంకెక్కడ చెప్తున్నారు, ముక్త పురుషులు సచ్చిదానందమయులై ఉంటారు. అంటే సచ్చిత్ ఆనందం. సత్ అంటే నిత్యము మనము ఉంటూ ఉంటాము. చిత్ అంటే పూర్తి జ్ఞానం. అలాగే ఆనందము. ఈ యొక్క ముక్త పురుషులు ఎవరైతే ఉన్నారో అటువంటి భావం, అంటే సచ్చిత్ ఆనందమైన దాన్ని పొందుతూ ఉంటారనమాట. కానీ మనము ఈ యొక్క భౌతిక బద్ధ జీవితంలో ఉన్నంతకాలము అంటే సత్ అంటే శాశ్వతంగానే ఉంటాము. చిత్ అంటే పూర్తి సంపూర్ణమైన జ్ఞానం అనేది ఉండదు, ఆనందం అనేది కూడా ఉండదు అనమాట. కాబట్టి ఇది తెలుసుకున్న జ్ఞాని, ఇదే ఆధ్యాత్మిక జీవితం యొక్క యథార్థ స్థితి. మన యొక్క ఆధ్యాత్మిక జీవితం యొక్క యథార్థ స్థితి ఇది. ఈ ఆధ్యాత్మిక స్థితిని గుర్తించగానే మానవుడు పరమపురుషుడైన శ్రీకృష్ణుని పాదపద్మాల వద్ద శరణ వేడుతాడు. అంటే ఇంకా భగవంతునికి శరణాగతి అవుతాడు. అయితే అలాంటి భగవదనుభూతి అసంఖ్యాకాలైన జన్మల తర్వాత కలుగుతూ ఉంటుంది. ఎవరికైతే అది కలుగుతూ ఉంటుందో వాళ్ళని మహాత్ములు అంటారు. ఈ శ్లోకం చూడకుండా ఎవరైనా చెప్తారా? హరే కృష్ణ ప్రభుజీ.
బహునాం భగవద్గీత యథాతథము 7వ అధ్యాయం 19 వస్తుంది. బహునాం అని నాం జన్మ నామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ప్రభు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. బహూనాం జన్మనామంతే అంటే ఎన్నో జన్మల తర్వాత జ్ఞానవాన్ మాం ప్రపద్యతే వాళ్ళు ఆ నిజమైన జ్ఞానాన్ని పొందుతున్నారు. మరి ఆ జ్ఞానం ఏంటి? వాసుదేవ సర్వమితి, వాసుదేవుడే సర్వము. మహాత్మ సుదుర్లభ అంటే ఆ మహాత్ముడు ఎవరైతే ఉన్నాడో అటువంటి మహాత్ముడు చాలా అరుదుగా కనిపిస్తాడు. మరి మహాత్ములు ఏం చేస్తూ ఉంటారు చెప్పండి? మనం చూసాం 8వ అధ్యాయంలో 9వ అధ్యాయంలోన సతతం కీర్తయంతో మా మళ్ళీ చెప్పండి మాతాజీ. దృఢవ్రతాన్ని కలిగి ఉంటారు అంటే పూర్తి విశ్వాసం కలిగి ఉంటారు. నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్త ఉపాసతే అంటే వాళ్ళు ఎప్పుడు భగవంతుని మీద పూర్తి విశ్వాసం కలిగి ఉంటారు. సతతం కీర్తయంతో మాం అంటే భగవంతుని ఎప్పుడు కూడా కీర్తిస్తూ ఉంటారు, దృఢమైన విశ్వాసం కలిగి ఉంటారు, ఉపాసిస్తూ ఉంటారు. ఇట్లా వాళ్ళు అటువంటి లక్షణాలను అనేవి కలిగి ఉంటారు. అటువంటి మహాత్ములు చాలా అరుదుగా కనిపిస్తారు. మనం ఒక్కసారి అలాంటి స్థితిని పొందాము అంటే ఈ యొక్క ప్రస్తుత జీవితంలో అనుభవిస్తున్న ఈ యొక్క మాయ కానీ, క్లేశాలు కానీ, జనన మరణాలకు సంబంధించిన దుఃఖాలు కానీ మనకి ఉండవు. శ్రీ ఈశోపనిషత్తులోని ఈ మంత్రం నుండి మనం గ్రహించేది ఈ విషయమే. అందుకే భగవంతుడు చెప్తారు, అతని యొక్క జన్మకు సంబంధించి కానీ, కర్మకు సంబంధించి కానీ, మనం ఆయన యొక్క లీలల గురించి కానీ ఇవన్నీ మనం తెలుసుకున్న తర్వాత మళ్ళీ జన్మ అనేది తీసుకోవాల్సిన అవసరం ఉండదు అని 4వ అధ్యాయంలో జన్మకర్మచమే దివ్యం ఏవం యోవేతి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సోర్జన అని అక్కడ చెప్తారనమాట. కాబట్టి ఎప్పుడైతే మనం భగవంతుని యొక్క లీలల్ని, ఆయన యొక్క అవతారాలు, విషయాలని ఇవన్నీ మనం ఎప్పుడైతే తెలుసుకుంటూ ఉన్నామో అప్పుడు మనకి ఇంకా ఈ పునర్జన్మ అనేది ఉండదు అని చెప్తున్నారు. అలాగే మనకి శ్రీమద్ భాగవతంలో ఒక చోట చెప్తారు, అందరూ భగవంతుని యొక్క దాసులే. అంటే యజమానికి ఒక దాసుడికి ఉండే సంబంధం భగవంతునికి మనకి ఉండే సంబంధం. యజమానికి ఒక దాసుడికి చాలా వ్యత్యాసం ఉంటుంది. కానీ భక్తి మార్గంలోకి వచ్చిన భక్తుడికి మరియు భగవంతునికి తేడా ఉండదు. ఎందుకంటే అప్పుడు ఏం చేస్తారు, భగవానుడు భక్తుడు చెప్పే విషయాలను వింటూ ఉంటాడు, భక్తుడు చెప్పిన పనులు కూడా చేస్తూ ఉంటాడు. భక్తుడి మీద అంత కృప చూపిస్తారనమాట. ఆయన భక్తులకు నచ్చినట్లుగా చేస్తూ ఉంటారంట. కానీ మాయావాదులు ఏమంటారు, బ్రహ్మసత్యం జగత్ మిథ్య, మనం తాత్కాలికంగా ఇక్కడ ఉంటాం అంతే, మిథ్య కాదు, తాత్కాలికం. కానీ అది మిథ్య కాదనమాట, అది తెలుసుకోవాలి. మనం భగవానుతో ఏకత్వం కాలేము, కానీ మాయావాదులు ఏకమైపోతాము అనుకుంటారు. అంటే గుణరీత్యా మనం ఆ ఏకమైన గుణాలను కలిగి ఉంటాము, కానీ భగవంతునిలో ఏకమైపోతాము అనేది అది కరెక్ట్ కాదు అని చెప్తున్నారు అనమాట. ఇంకా ఓకే, అది మనకి శ్రీమద్ భాగవతంలో ఒక పాయింట్లో ఇచ్చారు. నెక్స్ట్ 8వ మంత్రం చూద్దాము. అలాంటి వ్యక్తి సర్వశక్తిమంతుడు, దేవాది దేవుడై ఉండి దేహము లేనివాడు, సర్వజ్ఞాన సంపూర్ణుడు, దోషరహితుడు, నరములు లేనివాడు, శుద్ధుడు, అకలుషితుడు, స్వయం సంపూర్ణుడు, అనాది కాలం నుండి అందరి కోరికలను తీర్చే తాత్వికుడు అయిన, అందరికంటే గొప్పవాడైన వారిని యథాతథంగా తెలుసుకోవాలి. ఇక్కడ కొంతమంది అంటే ఇక్కడ కొంచెం వేరే రకంగా అర్థం చేసుకుంటూ ఉంటారు. అంటే సర్వశక్తిమంతుడు, దేవాదేవుడై ఉండి దేహం లేనివాడు అనేసరికి నిరాకార రూపం అనుకుంటారు. కానీ ఇక్కడ దేహం లేనివాడు అంటే ఏంటంటే మనలాగా భౌతిక దేహం లేనివాడు. అలాగే సర్వజ్ఞాన సంపూర్ణుడు, ఇందా చెప్పుకున్నాం కదా, సచ్చిత్ ఆనందమయుడు అనమాట ఆయన. మనం కూడా అలాగే ఉండేవాళ్ళం, కానీ మనం ఏంటంటే బద్ధజీవులుగా తయారయ్యాము. అలాగే అతను దోషరహితుడు. అలాగే మనలాంటి ఈ నరాలు అంటే మనకి అంటే ఈ బ్లడ్ ఇవన్నీ వెళ్ళాలి అంటే మనకి ఈ నరాలు అనేవి కావాలి, కానీ అతను నరాలు లేనివాడు, శుద్ధుడు.
అతనికి అశుద్ధం అంటూ ఏది ఉండదు. అకలుషితుడు అంటే అతను కలుషితమయ్యే ఛాన్స్ లేదు. స్వయం సంపూర్ణుడు, ఎల్లప్పుడూ కూడా అతను సంపూర్ణుడుగానే ఉంటాడు. మనం ఇది ఓం పూర్ణమద పూర్ణమితం, మీరు ఇంతకుముందు ఈశ్వరోపనిషత్తులో మంత్రాలను గుర్తు చేసుకుంటూ ఉన్నారంటే మనకి ప్రతి ఒక్కటి కూడా ఏదో ఒకటి లింక్ అయి ఉంటూ ఉంటుంది అనమాట. అనాది కాలం నుండి అందరి కోరికలను తీర్చే తాత్వికుడు ఆయన, అందరికంటే గొప్పవాడైన అతనిని యథాతథంగా తెలుసుకోవాలి. సరోజిని మాతాజీ, హరే కృష్ణ. సరోజిని మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భాష్యం చదవాలండి. ఎస్ మాతాజీ. దేవాదిదేవుని దివ్యమైన శాశ్వతమైన రూపాన్ని గురించి తెలిపే ఈ వర్ణనల వల్ల పరమపురుషుడు రూపరహితుడు కాడని తెలుస్తుంది. ఆయనకు సహజమైన దివ్య శరీరం కలదు. అది భౌతిక ప్రపంచంలోని రూపాల వంటిది కాదు. ఈ ప్రపంచంలోని జీవుల రూపాలు భౌతిక ప్రకృతి మయమైన శరీరంతో ఉంటాయి. భౌతికమైన యంత్రంలా పనిచేస్తూ ఉంటాయి. భౌతిక శరీర నిర్మాణం నరాలు మొదలైన వాటితోనూ యాంత్రికమైన నిర్మాణంతోనూ కూడి ఉంటుంది. కానీ పరమపురుషుని దివ్య దేహానికి నరాల లాంటివి ఏమీ ఉండవు. అతడు దేహం లేనివాడని ఇక్కడ స్పష్టంగా చెప్పబడింది. అంటే అతని దేహానికి ఆత్మకు ఎలాంటి భేదం లేదని అర్థము. మనలాగా ప్రకృతి శాసనాలను అనుసరించి ఆయన ఎలాంటి దేహాన్ని అంగీకరించడు. భౌతిక దేహంతో కూడిన జీవితంలో ఆత్మ దేహం కంటే సూక్ష్మమైన, మనసు కంటే భిన్నమైంది. పరమపురుషుడు అలాంటి విభాగాలలో కూడిన నిర్మాణం కంటే భిన్నుడై ఉంటాడు. ఆయన దేహానికి మనసుకి భేదం ఉండదు. ఆయన సర్వ సంపూర్ణుడు. ఆయన మనస్సు దేహము అన్నీ ఒకటే. ఆయన మనస్సు దేహము అన్నీ ఒకటే. థ్యాంక్ యూ ప్రభుజీ ఈ అవకాశం ఇచ్చింది. హరే కృష్ణ ప్రభుజీ, మ్యూట్ లో ఉన్నట్టున్నారు ప్రభుజీ. ఓ సారీ మాతాజీ, హరే కృష్ణ. ఓకే, అసలు భాష మేము వినపడలేదు కదా మాతాజీ? లేదండి, అసలు ఏం అర్థం కాలేదు. ఓకే ఓకే మాతాజీ, హరే కృష్ణ. మొదటి నుంచి చెప్పండి. ఎస్ మాతాజీ. ఓకే, హరే కృష్ణ. అంటే ఇక్కడ ఏమని చెప్తున్నారు? దేవాదిదేవుని దివ్యమైన శాశ్వతమైన రూపాన్ని గురించి తెలిపే ఈ వర్ణనం వల్ల పరమపురుషుడు రూపరహితుడు కాడని తెలుస్తుంది. అంటే భగవంతుడు రూపరహితుడు కాదు, ఆయనకి సాకార రూపం అనేది ఉంది. అంటే ఆయన యొక్క దేహం ఏంటి? దివ్యమైనది అని చెప్తున్నారు, అంతేగాని భౌతికమైనది కాదు. అదే అర్థం చేసుకోవాలి. కానీ మనం చూస్తే ఒక్కొక్కసారి కృష్ణుడు ఆయన యొక్క లీలలు చేస్తూ ఉన్నప్పుడు, సపోజ్ ఇప్పుడు మల్ల యుద్ధం చేస్తున్నారు అనుకోండి, వాళ్ళతో కుస్తీ మళ్ళీ యుద్ధం చేస్తూ ఉంటున్నప్పుడు, వాళ్ళతో పోటీ పడుతూ ఉన్నప్పుడు ఆయన యొక్క దేహం కూడా ఎలా అవుతుంది? కొంచెం ఉబ్బినట్లు కానీ, లేకపోతే నరాలు ఉబ్బినట్లు ఇట్లా కనిపిస్తూ ఉంటుంది. ఎందుకంటే అది ఆయన యొక్క లీల అనమాట. అక్కడ భౌతికంగా దేహం ఉన్నట్లుగా మనకి కనిపిస్తూ ఉంటుంది, కానీ అది భౌతికమైన దేహం కాదు. అందుకే ఇక్కడ మనం ఈ శ్లోకంలో ఇక్కడ అది చూస్తే అకాయం అని చెప్తున్నారు. అంటే భౌతికమైన శరీరం అనేది అతనికి ఉండదు. అంతేగాని అకాయం అంటే శరీరం లేదు అని కాదు, అతని యొక్క శరీరం భౌతికమని కాదు. అలాగే ఇంకా శుద్ధుడు అంటే ఆయనకి కర్మఫలాల వల్ల జన్మలు అనేవి వస్తూ ఉండవు. మనం చేసుకున్న కర్మలను బట్టి, వాటి ఫలాలను బట్టి మనకి జన్మలు అనేవి మనం తీసుకుంటూ ఉంటాము. అందుకే అక్కడ
4వ అధ్యాయంలో మనకు చెప్తారు, నమాం కర్మాణి లింపంతి నమే కర్మ ఫలే స్పృహ. అంటే ఆయన్ని ప్రభావితం చేసే కర్మ ఏది ఉండదు, ఆయన ఆ కర్మ ఫలాలను కూడా ఆయన కోరుకోడు అనమాట. కాబట్టి ఆయనకి, ఆయన యొక్క దేహానికి, ఆయన యొక్క మనసుకి, ఆయన చేసే కర్మలకి, ఎటువంటి వాటికి కూడా భౌతికమైన గుణాలు అనేవి ఉండవు. ఎందుకంటే ఆయన సర్వ సంపూర్ణుడు. కాబట్టి ఆయన యొక్క మనసుకి, ఆయన యొక్క దేహము అన్నీ కూడా ఒకటే అని చెప్తున్నారు. రమాదేవి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. శ్రీ బ్రహ్మ సంహిత 5వ అధ్యాయము 1వ శ్లోకంలో ఇలాంటి పరమ పురుషుని వర్ణనము ఒకటి కలదు. ఆయన అందులో సచ్చిదానంద విగ్రహుడుగా వర్ణించబడి ఉన్నారు. అంటే అతడు సత్ను, జ్ఞానాన్ని, ఆనందాన్ని పూర్తిగా కలిగి ఉండే శాశ్వత రూపుడన్నమాట. దీని ప్రకారంగా భౌతిక ప్రపంచంలో లాగా ఆయనకు ప్రత్యేకమైన శరీరము లేదా మనస్సు అవసరం లేదు. మనకంటే పూర్తిగా భిన్నమైన దివ్య శరీరం ఆయనకు ఉందని వైదిక గ్రంథాలు చెబుతున్నాయి. ఈ విధంగా ఆయన ఒక్కొక్కప్పుడు నిరాకారుడుగా వర్ణించబడుతూ ఉంటారు. నిరాకారుడంటే ఆయనకు మన రూపం లాంటి రూపం లేదని, మనం చూడగలిగే రూపం లేదని అర్థము. శ్రీ బ్రహ్మ సంహిత 5వ అధ్యాయము 32వ శ్లోకంలో భగవంతుడు తన శరీరంలోని ఏ భాగంతో దేన్నైనా చేయగలరని చెప్పబడింది. ఆయన తన శరీరంలోని ప్రతి భాగంతోనూ ఇతర ఇంద్రియాల పనిని కూడా చేయగలరని చెప్పబడింది. అంటే ఆయన తన చేతులతో నడవగలరు, కాళ్లతో గ్రహించగలరు, కాళ్ళు చేతులతో చూడగలరు, కళ్ళతో తినగలరు. భగవంతునికి మనకు గల కాళ్ళు చేతులు వంటివి లేవని, ఆయనకి మనం అర్పించే దేన్నైనా గ్రహించగల భిన్నమైన కాళ్ళు చేతులు ఉన్నాయని, ఆయన అందరికంటే చాలా వేగంగా పరిగెత్తగలరని కూడా శృతి మంత్రాలలో చెప్పబడింది. శుక్రం అనగా సర్వశక్తిమంతుడు మొదలైన శబ్దాల ద్వారా ఈ విషయాలన్నీ ఈ 8వ మంత్రంలో స్పష్టం చేయబడ్డాయి. ధన్యవాదాలు మాతాజీ. హరే. మనకి కొన్ని పదాల గురించి, అంటే మనకి మంత్రంలో ఉన్న ఆ శ్లోకంలో ఉన్న పదాలను ఒక్కొక్క దాన్ని అక్కడక్కడ వివరిస్తూ ఉన్నారు. మీరు వాటిని నోట్ చేసుకుంటూ ఉండండి. కాబట్టి బ్రహ్మ సంహిత 5.1 ఈశ్వరః వచ్చే ఎవరికైనా శ్లోకం అందరికీ వచ్చే ఉంటుంది. ఈశ్వరః పరమః సచ్చిదానంద విగ్రహ అనాదినాది గోవింద సర్వకారణ కారణం. ఈశ్వరః పరమః కృష్ణః, కృష్ణుడే ఈశ్వరుడు, పరమ పురుషుడు. ఈశ్వరః పరమః కృష్ణః సచ్చిత్ ఆనంద విగ్రహ. సచ్చిత్ అంటే చిత్ అంటే జ్ఞానం, ఆనంద విగ్రహ. అనాదిరాదిర్ గోవింద. అనాదిర్ అంటే ఎప్పటి నుంచో ఉన్నాడు, ఆదిర్ అందరికీ అతనే ఆది, గోవింద. మళ్ళీ సర్వకారణ కారణం, అన్నింటికీ సర్వము మరి జరిగే అన్నిటికీ కారణం ఎవరంటే మళ్ళీ అతనే. కాబట్టి ఇది మనకి శ్రీ బ్రహ్మ సమితిలో కూడా చెప్తున్నారు. ఈ విధంగా చూస్తే మనకి భౌతిక ప్రపంచంలో లాగా ఆయనకి ఒక శరీరం కానీ మనసు అనేవి ఏవి అతనికి ఉండవు అన్నమాట. ఇక్కడ ఇలా ఎందుకు చెప్తున్నారంటే, భగవంతుడికి అవయవాలు ఉన్నాయి అంటే అతను కూడా ఏమనుకుంటారు, మనకులాగే భౌతికమైన శరీరంతో, భౌతికమైన అవయవాలతోటి అతను ఉన్నాడని అనుకుంటారు. అలాగే అతనికి కూడా శరీరం ఉంది అంటే మనలాంటి నార్మల్ శరీరమే అని చాలామంది అనుకుంటూ ఉంటారనమాట. కాబట్టి అటువంటి ఉద్దేశం రాకుండా ఉండడానికి ఉపనిషత్తులు ఏంటంటే మనకి కొంత ఈ యొక్క స్టార్టింగ్ స్టేజ్లో ఉన్నప్పుడు లేకపోతే వీటిని కొంత విరుద్ధమైన భావంతో చెప్తూ మనల్ని ముందుకు తీసుకెళ్తాయి. అంటే ఒక్కొక్కసారి ఎలా అయితే మనకి పాజిటివ్గా చెప్తే అర్థం కాదో ఒక్కొక్క చోట నెగిటివ్గా చెప్తూ మనల్ని ఇటువైపు తీసుకొస్తూ ఉంటారనమాట. మనకి అందుకే 2వ అధ్యాయంలో కూడా 45వ శ్లోకంలో చూస్తే త్రైగుణ్య విషయావేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్యసత్వస్థో నిర్యోగక్షేమ ఆత్మవాన్. అదేనా శ్లోకం? అదే త్రైగుణ్య విషయావేద నిస్త్రైగుణ్యో భవార్జున. అంటే ఈ వేదాలు ఏవైతే ఉన్నాయో అవి త్రిగుణాల గురించి మనకి వివరిస్తూ ఉంటాయి. మరి అంటే మనకి భగవంతుడు ఏం చెప్తాడు, ఈ త్రిగుణాలకు అతీతంగా ఉండమని చెప్తాడు. కానీ అక్కడేం చెప్తున్నారు, వేదాలు త్రిగుణాల గురించి త్రిగుణాల గురించి మనకి వివరిస్తూ ఉంటాయి. నువ్వు త్రైగుణ్య విషయావేద నిస్త్రైగుణ్యో భవార్జున, ఆ త్రిగుణాలకి అతీతంగా వెళ్ళడానికి ప్రయత్నం చెయ్యని ఆయన చెప్తూ ఉంటారనమాట. అంటే ఒకసారి ఏంటంటే ఈ యొక్క ఇటువంటివి మనకి
అంటే మొదటి మెట్టు నుంచి పైకి తీసుకువెళ్ళడానికి, అంటే ముందు కొంత నాస్తికత్వంతో లేకపోతే ఎవరైతే ఆ భావాలతో ఉన్నారో వాళ్ళని ఆ విధంగానే మెల్లమెల్లగా ముందుకు తీసుకెళ్ళడానికి ఈ యొక్క ఉపనిషత్తులు అనేవి పనిచేస్తూ ఉంటాయి అన్నమాట. అలాగే ఇంకా ఇక్కడ ఏం చెప్తున్నారు, శ్రీ బ్రహ్మ సంహితలో 5.32లో అంగానియస్య సకలేంద్రియ వృత్తిమంతి. ఇది చదువుకన్నా ఈ శ్లోకం. నేను చేస్తాను ప్రభు. అంగానియస్య సకలేంద్రియ వృత్తిమంతి పశ్యంతి పాంతి కలయంతి చిరం జగంతి ఆనంద చిన్మయం ఆనంద చిన్మయ సదుజ్వల విగ్రహస్య సదుజ్వల విగ్రహ గోవిందమాది పురుషం బ్రహ్మం నమామి. అక్కడ ఏంటంటే మనం ఏంటంటే మన కళ్ళతో మాత్రమే చూడగలుగుతాం. మనకి కళ్ళు కాకుండా చెవులు వేరేవి చూడలేవు. చెవులు వినటం మాత్రమే చేస్తూ ఉంటుంది. మనకి నోరు అనేది ఉంది అంటే ఆహారాన్ని తీసుకోవడానికి ఓన్లీ నోరు మాత్రమే పనిచేస్తూ ఉంటుంది. కాళ్ళతో మనం నడవగలుగుతాము. ఇట్లా అంటే మనకి ఒక్కొక్క అంగం, అంటే ఒక్కొక్క అవయవం ఏదైతే ఉందో, ఇంద్రియాలు ఏవైతే ఉన్నాయో అవి వాటి పని మాత్రం చేస్తూ ఉంటాయి. కానీ భగవంతుని యొక్క అంగాలు ఏంటంటే ఏ అంగమైనా ఏ పనైనా చేయగలదు. అందుకే ఇక్కడ ఏం చెప్తున్నారు, అంగాని యస్య సకలేంద్రియ వృత్తిమంతి. అంగాని యస్య అంటే ఏ అంగమైనా కూడా, సకలేంద్రియ అంటే ఏ ఇతర ఇంద్రియాల యొక్క పనైనా కూడా చేయగలవు. కాబట్టి అది భగవంతుని యొక్క అంటే ఆయన అంగాలు ఏంటంటే, ఇప్పుడు ఇక్కడ మనకి ఎగ్జాంపుల్ చెప్పారు చూడండి, ఆయన తన చేతులతో నడవగలుగుతారు, కాళ్ళతో గ్రహించగలుగుతారు, కాళ్ళు చేతులతో చూడగలుగుతారు, కళ్ళతో తినగలుగుతారు. కళ్ళతో తినగలుగుతారు అంటే మనం భగవంతుడు ఒక పళ్ళెంలో నైవేద్యం అనేది పెట్టి మనం మంత్రాలు అవి చదివి భగవంతుడికి స్వీకరించమని మనం అర్థించామనుకోండి, అది ఆయన స్వీకరిస్తారు. అది మనం ప్రతిరోజు ఏదో ఒక సందర్భంలో చెప్పుకుంటూనే ఉన్నాము. కానీ ఇది ఎవరికైతే అర్థం కావట్లేదు, అటువంటి నాస్తికులు ఏమనుకుంటారు, అలాంటిది ఏమీ లేదు, వీళ్ళు ఎందుకు అంతా ఇలా చేస్తున్నారు, వీళ్ళకి ఏం తెలియట్లేదు, వీళ్ళు కొంచెం అంటే మూర్ఖత్వంగా ఆలోచిస్తున్నారని వాళ్ళు అనుకుంటూ ఉంటారనమాట. కానీ భగవంతుడు స్వీకరిస్తూ ఉంటాడు. కానీ వాళ్ళకేం తెలియదు, భగవంతుడు స్వీకరిస్తున్నాడని వాళ్ళకి తెలియదు. అది వాళ్ళు తెలుసుకోలేకపోతున్నారు. అలాగే భగవంతుడు అందరికంటే చాలా వేగంగా పరిగెత్తగలడని కూడా శృతి మంత్రాల్లో చెప్పబడింది. పరిగెత్తడం అంటే ఏదో మనకులాగా పరిగెత్తడం కాదు. ఆయన మనం ఎక్కడైతే ఆపుతామో ఆయన అక్కడి నుంచి మొదలు పెడతారనమాట. కాబట్టి అంత శక్తి మనకి ఉండదు. ఎందుకంటే భగవంతుడు సర్వశక్తి మంత్రుడు. అందుకే ఈ శ్లోకంలో శుక్రం, ఈ మంత్రంలో శుక్రం అని చెప్పారు. ఈ యొక్క శబ్దాల ద్వారా ఈ విషయాలన్నీ ఈ 8వ మంత్రంలో స్పష్టం చేయబడ్డాయి. లక్ష్మీమాతాజీ హరే కృష్ణ. 7వ మంత్రంలో హరే కృష్ణ ప్రభుజీ. 7వ మంత్రంలో చెప్పబడిన విధంగా ఆత్మ సాక్షాత్కారం కలిగిన ప్రామాణికులైన ఆచార్యులచే మందిరాల్లో ప్రతిష్ఠించబడిన అర్చా విగ్రహం కూడా భగవంతుని మూల రూపం కంటే భిన్నమైనది కాదు. భగవంతుని మూల రూపం శ్రీకృష్ణుడే. ఆయన బలదేవుడు, రాముడు, నృసింహుడు, వరాహుడు మొదలైన లెక్కలేనన్ని రూపాలుగా వ్యాపించగలడు. ఈ రూపాలన్నీ దేవాది దేవునితో సమానము మరియు ఒక్కటే. అలాగే మందిరాలలో అర్చించబడే అర్చా విగ్రహం కూడా భగవంతుని విస్తృతమైన రూపమే. అర్చా విగ్రహాన్ని అర్చించడం వల్ల మానవుడు వెంటనే భగవంతుణ్ణి పొందగలడు. ఆయన సర్వోత్తమమైన శక్తి వలన భక్తుని సేవను గ్రహిస్తాడు. భగవంతుని యొక్క అర్చా విగ్రహం ఆచార్యుల ప్రార్థనతో అవతరించి భగవంతుని సర్వశక్తిమత్వంతో సరిగ్గా భగవంతునిలాగే వ్యవహరిస్తుంది. శ్రీ ఈశోపనిషత్తులో గాని ఇంకా ఇతర శృతి మంత్రాలలో చెప్పబడిన అంశాలను గురించి తెలియని మూఢులు శుద్ధ భక్తుల చేత అర్చించబడే అర్చా విగ్రహం భౌతిక వస్తువులతో నిర్మించబడిందని భావిస్తారు. మూఢులైన ఈ కనిష్టాధికారుల అసమగ్ర దృష్టికి ఆ రూపం భౌతికంగా కనిపించకపోవచ్చును. కానీ భగవంతుడు సర్వశక్తిమంతుడు, సర్వజ్ఞుడు కావడం వల్ల తాను ఎలా కోరుకుంటే అలా భౌతిక పదార్థముగాను ఆధ్యాత్మిక పదార్థమును భౌతిక పదార్థముగాను మార్చి వేసుకోగలడని వారికి తెలియదు. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. కాబట్టి ఇక్కడ అర్చామూర్తికి అలాగే గోలోకంలో ఉన్న గోవిందునికి, కాబట్టి ఈ ప్రామాణికులైన ఆచార్యులచే మందిరాల్లో ప్రతిష్ఠించబడిన అర్చా విగ్రహం కూడా భగవంతుని యొక్క మూల అవతారం. ఆయన యొక్క మూల రూపం కంటే భిన్నమైనది కాదు. కొంతమంది ఏంటంటే అది భిన్నమైంది అంటే భగవంతుని యొక్క శక్తి అందులో లేదు,
లేకపోతే అందులో భగవంతుడు లేడు, భగవంతుని యొక్క శక్తి ఉంది, ఇట్లా చెప్తూ ఉంటారు. కానీ సాక్షాత్గా గోలోక బృందావనంలో ఎవరైతే భగవంతుడు ఉన్నాడో, ఆచార్యుల చేత మందిరాల్లో ప్రతిష్ఠించబడిన అర్చా విగ్రహం కూడా ఒక అవతారము, అది మనం తెలుసుకోవాలి. అలాగే గోవిందుడికి అటువంటి అర్చా విగ్రహానికి ఎటువంటి భేదం లేదు. ఆచార్యుల చేత ఎలా అయితే ప్రామాణీకరించబడతాయో, మనం శ్రీ సాంప్రదాయంలో చూస్తే వాళ్ళు ఆళ్వార్లు, అటువంటి అంటే ఆ భక్తులైన ఆళ్వార్ల యొక్క విగ్రహం లేకుండా ఆలయ ప్రతిష్ట జరిగితే వాటిని ప్రామాణికంగా తీసుకోరంట. అలాగే అట్లా ఎందుకు అంటే ఆచార్యుల యొక్క అనుమతి లేకుండా, అంటే ఏంటంటే భగవంతుడు ఎప్పుడు కూడా తన యొక్క భక్తులతో కలిసి ఉంటాడనమాట. కాబట్టి ఆచార్యుల యొక్క అనుమతి తీసుకోకుండా వాళ్ళు అక్కడ ఆలయాలని నిర్మించారంటే వాటిని ప్రామాణికంగా గుర్తించరనమాట. కాబట్టి ఎప్పుడు కూడా భగవంతుడు అంటే భక్తులతో కలిసి ఉంటాడు, అతని యొక్క శక్తులతో ఉంటాడు. అటువంటి ప్రామాణికత అనేది ఉండాలి అని ఇక్కడ చెప్తున్నారు. ఇంకా ఇక్కడ ఏం చెప్తారు, బలదేవుడు, రాముడు, నృసింహుడు, వరాహుడు. మనకి బ్రహ్మసంహితలో మనం ఇది కూడా చూడొచ్చు, రామాదిమూర్తిషు, ఇది కూడా వచ్చేవరకైనా శ్లోకం, రామాదిమూర్తిషు కళా నియమేన తిష్టన్ నానావతారమకరో భువనేషు కింతు. ఓకే, తర్వాత కృష్ణ స్వయం అనే ఒక శ్లోకం ఉంటుంది. అక్కడ అంటే ఎవరైనా సరే స్వయంగా శ్రీకృష్ణ భగవానుడిని గాను మరియు ఒక రాముడైన నరసింహస్వామి అయిన రామాది మూర్తిషు అని అందుకే అక్కడ చెప్తున్నారనమాట. వామనుడు, ఇట్లా చాలా చాలా అవతారాలు, వరాహుడు, ఇవన్నీ కూడా భగవంతుని యొక్క స్వాంశ రూపములతోనూ అవి వస్తూ ఉంటాయి. కాబట్టి అవన్నీ కూడా దేవాదేవునితో సమానము మరియు ఒక్కటే అని చెప్తున్నారు. కాబట్టి భగవంతుని యొక్క అర్చా విగ్రహం ఏంటి, ఆచార్యుల ప్రార్థనతో అవతరిస్తుంది. భగవంతుని యొక్క సర్వశక్తిమంతంతో సరిగ్గా భగవంతుని లాగానే వ్యవహరిస్తూ ఉంటుంది. ఇది మనం చూస్తే సాక్షి గోపాల్, ఎవరికైనా స్టోరీ తెలిసే ఉంటుంది. ఎప్పుడైతే పూరిలో ఒక వృద్ధ బ్రాహ్మణుడు భక్తుడు, అలాగే ఒక అతనికి సహాయం చేస్తాడు ఒక యువకుడు అనమాట. అప్పుడు అతను చెప్తాడు, నా యొక్క కుమార్తెను నీకు ఇచ్చి వివాహం చేస్తాను అని. మరి దానికి సాక్ష్యం ఏంటంటే, ఇక్కడ గోపాలుడు ముందు ఉండి నేను చెప్తాను, మన దగ్గర గోపాలుడే ఉన్నాడు అని చెప్తారనమాట. సరే అనుకుంటారు. తర్వాత వాళ్ళు ఎటు వాళ్ళు అటు వెళ్ళిపోతారు. కొన్నాళ్ళకి యువకుడు ఈ యొక్క వృద్ధ బ్రాహ్మణుడిని, అప్పుడు మీరు మాట ఇచ్చారు కదా అని అంటాడనమాట, గుర్తు చేస్తాడు. ఇతను కూడా ఒప్పుకుంటాడు. కానీ అతని యొక్క ఇంట్లో మన కుమార్తెను తీసుకెళ్ళి అతనికి ఇచ్చి వివాహం చేస్తావా వద్దు అని వాళ్ళు, ఇది నేను చెప్పలేదు అని అంటే మనం ఒప్పుకోవద్దు దీనికని వాళ్ళు, మేము మాట ఇవ్వలేదు అది అని వాళ్ళు కొంత అంటే వేరే రకంగా మాట్లాడతారనమాట. అప్పుడు దీనికి సాక్ష్యం ఏదన్నా ఉందా అంటే, అప్పుడు మన ఇద్దరు యొక్క ఇది జరుగుతున్నప్పుడు అక్కడ సాక్షాత్గా గోపాలుడే ఉన్నాడు, ఆయనే సాక్ష్యం అని వెళ్ళి ఆయన అడుగుతారనమాట. అట్లా అప్పుడు ఆ సాక్షి గోపాలుడు చెప్తాడు, అవును మీరు ఇతనికి మాట ఇచ్చారు, మీ కుమార్తెని ఇచ్చి వివాహం చేస్తాను అని. కాబట్టి ఇట్లా అంటే విగ్రహావతారంలో ఉన్నా కూడా భగవంతుడు అక్కడ భగవంతుడు లాగానే వ్యవహరిస్తూ ఉంటాడు అనేది ఇక్కడ మనం చూడొచ్చు. కానీ మూడులైన ఈ కనిష్టాధికారులు వారి యొక్క అసమగ్ర దృష్టికి ఆ రూపం భౌతికంగా కనిపించవచ్చు, కానీ అది భౌతికం కాదు, అది కూడా ఆధ్యాత్మికమే, అది ఇక్కడ చెప్తున్నారు. ఇంకా ఇక్కడ ఏం చెప్తున్నారు, ఓకే ఇది చదివామా, చదవలేదు. ఓకే, స్వాతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భగవంతుడు ఈ ప్రపంచంలో సామాన్య మానవుడిగా అవతరించడం వల్ల ఆయన రూపం కూడా భౌతికమైనదే అని మందబుద్ధి గల పతిత మానవులు భావిస్తారని భగవంతుడు భగవద్గీత 9.11-12లో ప్రకటించారు. అల్పజ్ఞానం గల అలాంటి వారు భగవంతుని సర్వశక్తిమత్వాన్ని గుర్తించలేరు. అలాంటి ఊహకల్పనతో కూడిన మానవులు కూడా భగవంతుడు సంపూర్ణంగా అవతరించాడని భావిస్తారు. అవతరించడని భావిస్తారు. మనం చేసే శరణాగతి యొక్క స్థితిని బట్టి మాత్రమే మనం ఆయనను గ్రహించగలము. తమకు భగవంతునికి గల సంబంధాన్ని పూర్తిగా విస్మరించడమే జీవుల పతిత స్థితికి కారణం. ఈ మంత్రంలోనే కాక ఇతర వేద మంత్రాలలో కూడా అనాది కాలం నుండి భగవంతుడు జీవులకు సమస్త వస్తువులను
సమకూరుస్తున్నాడని చెప్పబడింది. జీవుడు ఏవైనా కోరుకుంటాడు. భగవంతుడు అతని యోగ్యతను అనుసరించి అతని కోరికను తీరుస్తాడు. ఒకడు ఉన్నత న్యాయస్థానంలో న్యాయమూర్తి కావాలనుకుంటే దానికి తగిన యోగ్యతను సంపాదించడమే కాక ఆ పదవిని ఇవ్వగల అధికారి అంగీకారాన్ని కూడా సంపాదించాలి. ఆ పదవిని పొందడానికి కేవలం యోగ్యతలు మాత్రమే చాలవు. ఒక ఉత్తమాధికారి ఆ పదవిని ప్రసాదించాలి. అలాగే భగవంతుడు జీవులకు వారి యోగ్యతను అనుసరించి సుఖాన్ని ప్రదానం చేస్తూ ఉంటాడు. మరో మాటలో చెప్పాలంటే కర్మ సిద్ధాంతాన్ని అనుసరించి వారికి అవి ప్రదానం చేయబడుతూ ఉంటాయి. పదవులు పొందాలంటే మంచి యోగ్యతలు మాత్రమే చాలవు, భగవంతుని అనుగ్రహం కూడా కావాలి. ధన్యవాదాలు. హరే కృష్ణ. కాబట్టి భగవంతుడు ఈ ప్రపంచంలో సామాన్య మానవుడిగా అవతరించడం వల్ల ఆయన రూపం కూడా భౌతికమైనది అని మందబుద్ధి గల పద్ధతులు అనుకుంటారు. అవజానంతి మామూఢ మానుషీం తనుమాశ్రితం పరంభావమజానంతో మమభూత మహేశ్వరం అని చెప్తున్నారు. అలాగే 12వ శ్లోకం ఎవరైనా చెప్తారా? ఇది మోఘాష కాబట్టి అలా అల్పజ్ఞానం గల వాళ్ళు ఏంటంటే భగవంతుని యొక్క సర్వశక్తిమత్వాన్ని వాళ్ళు తెలుసుకోలేకపోతున్నారు. అలాగే ఊహాకల్పనతో కూడిన మానవులు కూడా భగవంతుడు సంపూర్ణంగా అవతరించని వాళ్ళు భావిస్తూ ఉంటారనమాట. ఇందా చెప్పుకున్నాం కదా, సంపూర్ణంగా లేడని వాళ్ళు అనుకుంటూ ఉంటారు. ఈ అవజానంతి మామూడ ఎవరైతే ఆ మూడు ఉన్నారో, సపోజ్ మనం చెప్పుకుంటూ ఉన్నాం కదా శిశుపాలుడు అని, అలాగే దుర్యోధనుడు కూడా ఎప్పుడైతే శ్రీకృష్ణ భగవానుడు ఆ రాయభారానికి వెళ్ళాడో అప్పుడు అతను కూడా సామాన్య మానవుడు అని అనుకుని ఇష్టం వచ్చినట్లుగా దూషిస్తూ ఉంటాడనమాట. అలాగే ఇక్కడ ఏం చెప్తున్నారు, ఇంకా మనం చేసే శరణాగతి యొక్క స్థితిని బట్టి మాత్రమే మనం ఆయనని గ్రహించగలుగుతాము. అంటే ఎవరు ఏ విధంగా నన్ను శరణు చొచ్చుతారో అటువంటి వాళ్ళకి ఆ విధంగానే, అంటే వాళ్ళకు ఉన్న స్థాయిని బట్టి నేను వాళ్ళకి ఆ విధంగానే అర్థమవుతూ ఉంటాను, నేను వాళ్ళని ఆ విధంగానే అనుగ్రహిస్తూ ఉంటానని చెప్తారు. ఆ శ్లోకం నిన్న మనం చెప్పుకున్నాం. మాతాజీ చెప్తున్నారు ఎవరైనా? ఏ యథామాన్ ప్రపద్యంతే తాం సదైవ భజామహం మమ వర్తాని వర్తంతే మనుష్య సర్వతః. పార్థ సర్వశః. అందరూ నా విధమైన మార్గాన్ని వాళ్ళు పొందుతారు, కానీ ఏ యథామాం ప్రపద్యంతే, వారు ఏ విధంగా నన్ను పొందాలని కోరుకుంటున్నారో, అంటే వాళ్ళు నిరాకారంగా పూజిస్తున్నారా, వాళ్ళకి నేను ఆ విధంగానే అర్థమవుతాను. సాకారంగానా, వాళ్ళకి ఆ విధంగా అర్థమవుతాను. సేవ కోరుకుంటున్నారా, వాళ్ళకి సేవ ఇస్తాను. ధనం కోరుకుంటున్నారా, వాళ్ళకి ధనం ఇస్తాను. లేదు వాళ్ళు నా యొక్క సంపూర్ణ భక్తియుక్త సేవ కోరుకుంటున్నారా, వాళ్ళకున్న అర్హతను బట్టి వాళ్ళకి ఆ విధంగా అతను వ్యక్తం అవుతూ ఉంటాడనమాట. కాబట్టి మనకి భగవంతునికి ఉన్న సంబంధాన్ని పూర్తిగా విస్మరించడం వల్ల మనకి ఈ యొక్క ఇక్కడ పూర్తిగా విస్మరించడం వల్లనే మీట్లో ఉండండి ఎవరు. హరే కృష్ణ. కాబట్టి మనకి భగవంతునికి గల సంబంధాన్ని మనం పూర్తిగా విస్మరించడం వల్లనే మనం ఈ యొక్క పతితమైన స్థితిలో ఉండడానికి కారణం అని చెప్తున్నారు. అంటే మనం తెలుసుకోలేకపోతున్నాం మనకి భగవంతునికి ఉన్న సంబంధాన్ని, కానీ భగవంతునికి తెలుసు. అందుకే చెప్తారు కదా, వేదాహం సమతీతాని వర్తమానాన్ని చార్జున భవిష్యాన్ని చ భూతాని మాంతు వేదన కశ్చన. అంటే వేదాహం సమతీతాని వర్తమానాన్ని చార్జున, అంటే ఇప్పుడు జరుగుతున్నది నాకు తెలుసు, ఇంతకుముందు జరిగిపోయింది, భవిష్యత్తులో జరగబోయేది కూడా నాకు మొత్తం తెలుసు, నేను వాటన్నిటిని కూడా ఎరిగి ఉన్నాను. కానీ ఈ జీవులందరూ కూడా దాన్ని తెలుసుకోలేకపోతున్నారు. అలాగే నన్ను ఎవరు కూడా అర్థం చేసుకోలేకపోతున్నారు, నన్ను ఎవరు ఎరుగరు అని 7వ అధ్యాయంలో చెప్తారు. ఓకే, గెలాక్సీ ఎం మాతాజీ హరే కృష్ణ. ఎవరు ఇందాక అన్మ్యూట్ చేసుకుని చెప్పండి మళ్ళీ. ఓకే, జ్యోత్స్నా మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఇది కూడా చదివేశాం కదా. ఓకే ఓకే మాతాజీ, ఒక్క నిమిషం. ఈ మంత్రంలోనే కాక ఇతర వేద మంత్రాల్లో కూడా అనాది కాలం నుండి భగవంతుడు జీవులకు ఒక్క నిమిషం మాతాజీ, ఇది అయిపోయింది, నెక్స్ట్ చదువు. కానీ అంటే ఏంటంటే మనం ఇందా చెప్పుకున్నట్టుగా మనం కోరుకునే ముందు అర్హత అనేది ఇక్కడ యోగ్యత అని చెప్తున్నారు కదా. కాబట్టి మన యొక్క యోగ్యతను బట్టి ఆయన ఈశ్వర సర్వభూతానాం హృదయేషర్జున తిష్టతి
భ్రామయన్ సర్వభూతాన్ని యంత్రారూఢాన్ని మాయ. కాబట్టి భగవంతుడు భగవద్గీతలో మనకి ఈ విషయాలన్నీ కూడా చెప్పారనమాట. కాబట్టి మనకి ఏదైతే అర్హత ఉందో దాన్ని బట్టి మనం కోరుకున్న కోరికను బట్టి ఆయన ఇస్తూ ఉంటారు. మన స్థాయికి తగినట్టుగా అది వస్తూ ఉంటుంది తప్ప మనం దానికి మన యొక్క యోగ్యతని మించి మనం అడిగామనుకోండి దానికి ఆయన తీర్చనమాట. అది మనకి యోగ్యత అనేది ఉండాలి. తర్వాత ఇంకా ఆ కృప కూడా ఉండాలి. దానికి ఇక్కడ ఏం చెప్పారు, ఒక పదవిని ఇవ్వగల అధికారి అంగీకారాన్ని కూడా సంపాదించాలి. సపోజ్ ఇప్పుడు ఒక వ్యక్తి ఉన్నాడు, అతను ఏమనుకున్నాడంటే హైకోర్టుకి జడ్జి అవ్వాలని అనుకున్నాడు అనుకుందాం. అతను ఆటోమేటిక్గా అంటే దానికోసం ఏం చేస్తాడు, ఎల్ఎల్బి అంటే లాది అదంతా చదువుతాడు, పూర్తి చేస్తాడు, దానికి సంబంధించిన సర్టిఫికేట్ కూడా అతనికి వస్తుంది. అప్పుడు ఏమనుకుంటాడు, హైకోర్టు జడ్జి అయిపోవచ్చు అని అనుకుంటే అది కుదరదనమాట. మళ్ళీ ఇంకా అక్కడ ఏముంటుంది, ఎవరైతే ఉన్నతాధికారులు ఉన్నారో వాళ్ళ యొక్క ఆమోదం కూడా దానికి కావాలి. అంటే మన యొక్క అర్హతే కాదు, దానికి భగవంతుని యొక్క కృప కూడా ఉండాలన్నమాట. ఇలాగే ఒక్కొక్కసారి ఏంటి, ఉద్యోగాలకి ఇంటర్వ్యూలు కూడా జరుగుతూ ఉంటాయి. కాబట్టి అక్కడ ఏదైతే అవసరమో అవన్నీ కూడా ఇతను పూర్తిగా చదివి ఉండొచ్చు, ఆ సర్టిఫికేట్లు కూడా అతని దగ్గర ఉండొచ్చు, అంటే అర్హత కూడా సంపాదించి ఉండొచ్చు. కాబట్టి నాకు అర్హత ఉంది, నాకు ఇచ్చేసాయి అంటే అక్కడ ఇవ్వరనమాట. ఆ ఉన్నతాధికారి ఎవరైతే ఉన్నాడో అతను ఇవ్వాలి అనుకుంటే ఇస్తాడు, లేకపోతే అతను ఇష్టం అనమాట, అతను ఇవ్వకుండా కూడా ఉండొచ్చు. కాబట్టి ఇక్కడ ఇంకేం చెప్తున్నారు, ఒకవేళ భక్తుడు నరకానికి పోవాలి అనుకుంటే భక్తుడు అనేవాడు అటువంటి పనులు చేయడు కాబట్టి అతను ఆ యోగ్యత ఉండదు కాబట్టి నరకానికి కూడా పంపించడు మరి భగవానుడు. అదే చెప్తున్నారు కదా ఇక్కడ. ఓకే మాతాయి, గెలాక్సీ M4 మాత చదవండి. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సాధారణంగా జీవునికి భగవంతుడిని ఏం అడగాలో, ఏ పదవిని కోరుకోవాలో తెలియదు. అతడు తన సహజ స్థితిని తెలుసుకున్న తర్వాత భగవంతునికి ప్రేమయుక్త సేవలు చేయడం కోసము ఆయన దివ్య సహచర్యాన్ని అనుగ్రహించమని అడుగుతాడు. దురదృష్టవశాత్తు జీవులు భౌతిక ప్రకృతి వల్ల ప్రభావితులై ఎన్నో ఇతర వస్తువులను కోరుకుంటారు. అలాంటి వారి మానసిక పరిస్థితి చంచలత్వంతో కూడిన బుద్ధిగా భగవద్గీత 2.41లో వర్ణించబడింది. ఆధ్యాత్మిక బుద్ధి ఒకే ఒక విధంగా ఉంటుంది, కానీ భౌతిక బుద్ధి కాదు, ఎన్నో విధాలుగా ఉంటుంది. బాహ్య శక్తి యొక్క తాత్కాలిక సౌందర్యాలతో ఆకర్షించబడిన వారు తిరిగి భగవంతుని ధామాన్ని చేరడము అనే యథార్థమైన జీవిత లక్ష్యాన్ని మర్చిపోతారని శ్రీమద్ భాగవతము 7.5.31లో చెప్పబడింది. ఇలా మర్చిపోయి మానవుడు అనేక విధాలైన కార్యక్రమాల చేత, పథకాల చేత తన పరిస్థితులను చక్కదిద్దుకోవాలని చూస్తాడు. కానీ ఇది చర్విత చర్వణం లాంటిది. అయినా భగవంతుడు దయామయుడు కనుక విస్మృతితో కూడిన జీవునికి ఎలాంటి ఆటంకం కలిగించకుండా తన మార్గంలోనే కొనసాగిస్తాడు. అందుచేత శ్రీ ఈశోపనిషత్తులోని ఈ మంత్రము యథాతథ్యత అనే పదము ఉపయోగించబడినది. జీవుడి యొక్క కోరికను బట్టి భగవంతుడు అనుగ్రహిస్తుంటాడని తెలుస్తుంది. జీవుడు నరకానికి పోదలిచినట్లయితే భగవంతుడు ఎలాంటి జోక్యము చేసుకోకుండా అతనిని ఆ మార్గంలోనే నడవనిస్తాడు. అలాగే అతడు తిరిగి భగవద్ధామను చేరదలుచుకుంటే భగవంతుడు అతనికి తోడ్పడతాడు. ధన్యవాదాలు మాత. మనం చెప్పుకున్నది ఎలా అయితే ఎప్పుడైతే ఆ ఉత్తమాధికారి అంటే ఆ ఉన్నత అధికారులు ఎవరైతే ఉన్నారో వాళ్ళు ఇవ్వాలి అనుకుంటే అది ఇస్తారనమాట. అంతేగాని నేను అర్హత సాధించాను కాబట్టి నాకు ఇచ్చేసేయండి అంటే అది కుదరదు. ఇచ్చేవారి యొక్క కృప కూడా ఉండాలి. అలాగే మనకేంటి, భగవంతుని యొక్క కృప ఉండాలి. మనమేమో ఏమి అడగాలో, ఏ పదవిని కోరుకోవాలో కూడా తెలియదు సాధారణంగా ఉండే జీవులు కానీ ఇక్కడ చెప్తున్నారనమాట. కాబట్టి మనం ఏం కోరుకోవాలి, భగవంతుని యొక్క ప్రేమయుక్త సేవ చేయడం కోసం ఆయన యొక్క దివ్య సాహచర్యాన్ని అనుగ్రహించమని అడుగుతారు ఎవరు, భక్తులు. అది అడగాలి అని చెప్తున్నారు. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురునందన బహుశాఖాహంతాచ బుద్ధయో వ్యవసాయనం. అంటే ఎవరైతే ఒక సరైన లక్ష్యం అంటూ ఉన్నారో వాళ్ళు, ఇది వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురునందన అంటే వాళ్ళు ఒకే ఒక లక్ష్యాన్ని పెట్టుకుంటారు. కానీ బహుశాఖాహంతాచ అంటే వాళ్ళకి ఎవరికైతే తెలియట్లేదో వాళ్ళు చాలా చాలా కొంతసేపు ఒక మార్గాన్ని, కొంతసేపు ఒక మార్గాన్ని ఏటేటో తిరిగిపోయి ఒక లక్ష్యం అంటూ లేకుండా ఉంటారనమాట. అందుకే ఇక్కడ ఏం చెప్తున్నారు, ఆధ్యాత్మిక బుద్ధి ఒకే విధంగా ఉంటుంది, కానీ భౌతిక బుద్ధి ఏమో ఎన్నో విధాలుగా ఉంటుంది అని
చెప్తున్నారు. అందుకే ఈ భౌతికమైన తత్వంతో భగవంతుని యొక్క ధామాన్ని చేరడం చాలా కష్టం అనమాట. ఇదేమని చెప్తారు, మతిర్న కృష్ణే అనే ఆ శ్లోకంలో చర్వణ చర్వితం, చర్విత చర్వణం అంటే మనం నవిలిందే మళ్ళీ నములుతూ ఈ భౌతిక విషయాల గురించి ఎల్లప్పుడూ కూడా ఆలోచిస్తూ ఉంటాము అని చెప్తున్నారు. కానీ భగవంతుడు దయామయుడు కనుక విస్మృతితో కూడిన జీవునికి ఎలాంటి ఆటంకం కలిగించకుండా తన మార్గంలోనే అతను కొనసాగిస్తూ ఉంటాడు. కాబట్టి ఇంకా అతడు జీవుడు నరకానికి పోదలిచినట్లయితే భగవంతుడు ఎలాంటి జోక్యం చేసుకోకుండా, ఇందాక చెప్పుకున్నాం కదా, ఎవరైతే అసుర లక్షణాలు అనేవి ఉన్నాయో వాళ్ళు నరకానికి మార్గంలోనే ఉంటారు కాబట్టి వాళ్ళని అలాగే నడవనిస్తూ ఉంటాడు. కానీ ఎవరైతే తిరిగి మళ్ళీ మనం భగవద్ధామానికి చేరుకోవాలనుకుంటున్నారో వాళ్ళని ఆ భగవద్ధామానికి చేరుకునే మార్గాన్ని సుగమం చేయడానికి అతడికి భగవంతుడు తోడ్పడతాడు అని ఇక్కడ చెప్తున్నారు. ఓకే, ఇందాక జ్యోత్స్నా మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఈ మంత్రంలో భగవంతుడు పరిబుహ అని వర్ణింపబడ్డాడు. అంటే ఆయన కంటే అధికులు గాని ఆయనతో సమానులు గాని ఎవరూ లేరని అర్థం. ఇక్కడ ఇతర జీవులు భగవంతుడిని ఆయా వస్తువులను యాచించే భిక్షకులుగా వర్ణింపబడుతున్నారు. భగవంతుడు జీవులు కోరుకునే వస్తువులన్నింటినీ ఇస్తాడు. జీవులు శక్తిలో భగవంతునితో సమానులైతే, సర్వశక్తిమంతులైతే, విజ్ఞాన సంపూర్ణులైతే ఏ వస్తువుని గాని చివరికి మోక్షము అనే దానిని కూడా భగవంతుడిని యాచించవలసిన అవసరమే ఉండదు. నిజమైన మోక్షం అంటే భగవంతుని ధామం చేరుకోవడం. మాయావాదులు భావించే ముక్తి మిథ్య. యాచకుడు ఆధ్యాత్మిక తత్వాన్ని దర్శించే వరకు, తన సహజ స్థితిని తెలుసుకునే వరకు ఇంద్రియ తృప్తి కోసం భగవంతుడిని యాచించడం శాశ్వతంగా అలా కొనసాగుతూనే ఉంటుంది. చదవనా ప్రభుజీ? నెక్స్ట్ చూద్దాం అండి. ధన్యవాదాలు. కాబట్టి ఇక్కడ పరిభూహ అని వర్ణించబడ్డాడు. అంటే ఆయన కంటే అధికులు కానీ ఆయనతో సమానులు కానీ ఎవరు లేరు. మనకి భగవద్గీతలో కూడా చెప్పారు కదా, ఎక్కడ 108 శ్లోకాలు కొంచెం చూసుకుంటూ ఉండండి. మత్తా పర్తరం నాణ్యత్ కించిదస్తి ధనంజయ మై సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యం ఇంకోటి లేదు. దారంలో ముత్యాలు ఎలా అయితే ఉన్నాయో ఆ దారం నేనే, సమస్తానికి కూడా ఆధారం నేనే. కానీ అవి నాపైన ఆధారపడి ఉన్నాయి. కానీ ఆ దారం ఎలా అయితే కనిపించట్లేదో నేను వారికి అర్థం కావట్లేదు. కానీ అందరికంటే ఆయనే అధికమైన వాడు, ఆయనతో సమానులు కూడా ఎవరు లేరు అని చెప్తున్నారు. ఇంకా ఇక్కడ ఏం చెప్తున్నారు, మనం మోక్షాన్ని కూడా అడగవలసిన అవసరం లేదు. అన్నీ భక్తియుక్త సేవలో ఉన్నప్పుడు, ఆ భక్తి మార్గంలో ఉన్నప్పుడు అన్నీ కూడా దానంతట అవే భగవంతుడు ఇచ్చేస్తూనే ఉంటాడు. మనం కావాలి అని, మనకి అది అవసరం అనుకుంటే భగవంతుడు ఇస్తాడు. లేదు అంటే ఆ మోక్షం కూడా మనకి అవసరం లేదంటే దాన్ని కూడా ఆయన ఏమీ ఇవ్వని అవసరం లేదు. ఆయన యొక్క భక్తియుక్త సేవలో ఉంటే సరిపోతుంది అని చెప్తూ ఉంటారు. మనం ఎవరైనా అడిగామనుకోండి, సపోజ్ భగవద్గీత చదవండి, లేకపోతే భగవద్గీత గురించి తెలుసుకోండి అని మనం ఇట్లా మాట్లాడుతూ ఉంటే కొంతమంది ఏమంటారు, నేనే భగవంతుని అని కూడా అనేవాళ్ళు ఉంటారనమాట. లేకపోతే మేమందరం కూడా భగవంతునే, నువ్వు భగవంతువి, నేను భగవంతునే అనేవాళ్ళు ఉంటారు. మళ్ళీ వాళ్ళే అంటూ ఉంటారు, మేము మోక్షం కోరుకుంటూ ఉన్నాము, మాకు మోక్షం కావాలి అని. మరి వాళ్ళే భగవంతులు అయినప్పుడు ఇంకా వాళ్ళకి మోక్షం అవసరమే ఉంది. ఇది తెలుసుకోలేకపోతున్నారు అనమాట. ఓకే, జ్యోత్స్నా మాత ఇది కూడా చదివేయండి. పరమ పురుషుడు ఒక్కడే స్వయం సంపూర్ణుడు. శ్రీకృష్ణ భగవానుడు 5000 సంవత్సరాలకు పూర్వం భూమి మీద అవతరించినప్పుడు తాను ప్రదర్శించిన అనేక లీలల ద్వారా తానే దేవాది దేవుని సంపూర్ణ అవతారమని నిరూపించాడు. బాల్యంలో ఎందరో బలవంతులైన రాక్షసులందరినూ అగాసురుడు, బకాసురుడు మరియు సకటాసురుడు అనే వారందరినీ ఆయన సంహరించాడు. ఆయన ఆ శక్తిని బాహ్య ప్రయత్నం వల్ల సంపాదించాడనుకోవడానికి ఏమాత్రం వీలు లేదు. బరువు ఎత్తడం అభ్యాసం చేయకుండానే గోవర్ధన పర్వతాన్ని ఎత్తాడు. సాంఘిక ప్రతిబంధకం గాని నింద గాని లేకుండానే ఆయన గోపికలతో నృత్యం చేశాడు. గోపికలు భగవంతుని శృంగార భావాలతో సమీపించినప్పటికీ గోపికలకు కిందకి ప్రభుజీ అనుబంధాన్ని దృఢావ్రతుడు, నియమనిష్టలు గల సన్యాసి అయిన శ్రీ చైతన్య మహాప్రభు కూడా ఆరాధించాడు. శ్రీ ఈశోపనిషత్ కూడా భగవంతుణ్ణి శుద్ధుడు గాను, అపాప విద్ధుడు గాను, అంటే కాలుష్య రహితుని గాను వర్ణిస్తుంది.
ఆయన శుద్ధుడు అంటే ఎటువంటి కాలుష్యములైనా కూడా ఆయన స్పృశిస్తే పవిత్రమవుతామని అర్థం. అపాప ఓకే విద్ధుడు మాతాజీ, అనే ఒక్క నిమిషం. ఇది మళ్ళీ చూద్దాం మాతాజీ, ఇది చాలా పెద్దగా ఉంది. కాబట్టి ఇక్కడ పరమ పురుషుడు స్వయంగా సంపూర్ణుడు, అందుకే స్వయంభూ అని మనకి ఈ మంత్రంలో ఉందన్నమాట. ఆయన భూమి మీద అవతరించినప్పుడు అనేక లీలల ద్వారా నేను సంపూర్ణ అవతారం, దేవాది దేవుని యొక్క సంపూర్ణ అవతారం అని ఆయన నిరూపించారనమాట ఆయన యొక్క లీలల ద్వారా. కొంతమంది ఏమనుకుంటూ ఉంటారంటే మరి మనకి చాలా చోట్ల చెప్తూ ఉంటారు కూడా, శ్రీకృష్ణ భగవానుడు ధ్యానం చేయడం ద్వారా భగవంతుడు అయ్యాడు అని అనేవాళ్ళు ఉంటారంట. కానీ అతను అవతరించడమే చతుర్భుజాకారంలో అవతరించాడు, అంతేగాని ఆయన ఏదో పెద్ద అయిన తర్వాత ధ్యానం చేసి భగవంతుడు అవ్వలేదు. కాబట్టి ఇక్కడ చెప్తున్నది ఏంటి, వీళ్ళందరినీ ఇక్కడ కొంతమంది రాక్షసుల పేర్లు చెప్పారు కదా, పూతన, అఘాసురుడు, బకాసురుడు, వీళ్ళందరినీ కూడా ఆయన సంహరించాడు. అలాగే ఎటువంటి ప్రాక్టీస్ కూడా లేకుండా గోవర్ధనగిరి పర్వతాన్ని ఎత్తాడు. అంటే ఆయన ఏమి జిమ్కి వెళ్ళడము, వెయిట్ లిఫ్టింగ్ అంటే మనకి వెయిట్ లిఫ్టింగ్ ప్రాక్టీస్ చేయడము అటువంటి ఏమీ ఆయన చేయలేదు. అలాగే శుద్ధుడు. శ్రీకృష్ణ భగవాన్ యొక్క ఆ రాసలీలలను మనం భౌతికమైనగా మనం చూడకూడదు అనమాట. ఎందుకు అంటే ఒక సన్యాసి అయిన శ్రీ చైతన్య మహాప్రభువు కూడా వాటిని ఆరాధించారు. అటువంటివి భౌతికమైనవి అయితే ఆయన ఆరాధించరు. ఎందుకు అంటే ఆయన యొక్క భక్త బృందంలో చోటా హరిదాసు అనే అతను కొంత చెడు తలంపుతో, అంటే చెడుగా తలిచాడని తెలిసే అతను శిక్షిస్తాడనమాట. చెడు చేయలేదు, చెడుగా తలచాడు, అటువంటి వాడినే శిక్షిస్తాడు ఆయన. అంటే వేరే యువతుల పట్ల ఏదో ఒక రకంగా తలుస్తాడనమాట. అది సాక్షాత్గిన భగవంతుడు కాబట్టి ఆయనకి తెలిసి అతన్ని శిక్షిస్తాడనమాట. అట్లాగే మనకి శుకదేవ గోస్వామి శ్రీమద్ భాగవతాన్ని, అమల పురాణమైన శ్రీమద్ భాగవతాన్ని పరీక్షిత్ మహారాజ్కి చెప్పిన శుకదేవ గోస్వామి కూడా ఈ యొక్క గోపికలతో ఉన్న నృత్యాలు వీటన్నిటిని కూడా అన్నిటిని కూడా వివరించారు. ఎందుకంటే ఆయన ముక్త పురుషుడు. ఒకవేళ అవి భౌతికమైనవే అయితే ముక్త పురుషుడైన ఇటువంటి వాటిని ఆయన వివరించరు, వాటిని చాలా ఆధ్యాత్మికమైనవిగా ఆయన చెప్పరన్నమాట. అది ఇక్కడ చెప్తున్నారు. ఇంకా అపాప విద్ధుడు అంటే అతనికి ఎటువంటి అశుద్ధము అంటుకోదు. ఒకవేళ అంటుకున్నా కూడా అది అతని మీద ఎటువంటి ప్రభావం కూడా చూపించలేదు. కాబట్టి గోపికలు వాళ్ళు వేరే వేరే కోరికలతోటి వచ్చినా కూడా ఆయనకు సహచర్యం చేయడం వల్ల, ఆయనతో సహచర్యంలో ఉండడం వల్ల వాళ్ళు కూడా పూర్తిగా పవిత్రులయ్యారు అని చెప్తున్నారు. ఎగ్జాంపుల్గా ఇప్పుడు మొదటి స్థాయిలో ఉన్నప్పుడు, అంటే ఒక మామిడి చెట్టుకి మామిడి కాయ అది పిందగా ఉన్నప్పుడు ఎలా ఉంటుంది, కొంచెం మనం కోసి తిన్నాము అంటే వగరగా ఉంటుంది. మరి దాన్ని వగరగా ఉంది కదా అని మనం కోసేసి పడేసేయమన్నమాట. ఎందుకు అంటే వాటిని తెంపి పడేయం మనం. ఎందుకు అంటే అవి పెద్దయి అది పక్వానికి వచ్చి తర్వాత ఆ పండు అనేది తీగా ఉంటుంది. స్టార్టింగ్ స్టేజ్లో ఉన్నప్పుడు అవి వగరగానే ఉంటుంది. అలాగే ఈ అపాప విద్ధుడు అనే, ఓకే ఇక్కడ చదవండి మాతాజీ, ఇది మనం చూద్దాము. అపాప విద్ధుడు అనే పదం ఆయన సాహచర్య శక్తిని సూచిస్తుంది. భగవద్గీత 9.3031లో చెప్పబడినట్లు భక్తుడు మొదట దురాచారుడుగా కనిపించవచ్చును, కానీ అతడు ధర్మపదంలో పయనిస్తూ ఉండడం వల్ల సాధువుగానే పరిగణించాలి. అపాప విద్ధుడు అయిన భగవంతునితో అతని సాహచర్యమే ఇందుకు కారణం. పాపం అతనిని స్పృశించలేకపోవడం వలన కూడా ఆయన అపాప విద్ధుడు. ఒకవేళ పాపపూరితంగా కనిపించే విధంగా ఆయన ప్రవర్తించినా ఆయన పాపవిద్ధుడయ్యే ప్రశ్నే లేదు. కనుక ఆ పనులన్నీ మంచివే. అన్ని పరిస్థితుల్లోనూ ఆయన శుద్ధుడై ఉండడం వల్ల ఆయనను సాధారణంగా సూర్యునితో పోలుస్తూ ఉంటారు. సూర్యుడు భూమిలోని అనేక అస్పృశ్య స్థలాల నుండి చెమ్మను అంటే తేమను గ్రహిస్తూ ఉంటాడు. అయినప్పటికీ పవిత్రంగానే ఉంటాడు. నిజానికి ఆయన తన పవిత్రీకరించే శక్తుల వలన అపవిత్ర వస్తువులను కూడా పవిత్రం చేయగలడు. భౌతిక వస్తువైన సూర్యుడే అంత శక్తిమంతుడైనప్పుడు సర్వశక్తిమంతుడైన భగవంతుని సామర్థ్యాన్ని, పవిత్రతత్వాన్ని మనం ఎలా ఊహించగలము? ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. అందుకే ఇక్కడ ఈ అపాప విద్ధుడు అనే పదం ఆయన సాహచర్య శక్తిని సూచిస్తుంది అనమాట. ఇందాక మనం ఆ యొక్క గోపికల గురించి చెప్పుకున్నాం కదా, అట్లా వాళ్ళు ఎటువంటి కోరికలతో వచ్చినా కూడా ఆయన యొక్క సాహచర్యం ద్వారా వాళ్ళు కూడా శుద్ధమైపోతూ ఉంటారనమాట. అలాగే
భక్తియుక్త మార్గంలో పూర్తి పవిత్రుడు కాకపోయినా కూడా భక్తుల సాహచర్యంలో ఉంటూ ఎవరైతే భక్తి మార్గాన్ని అంటిపెట్టుకుని ఉంటే అతన్ని మనం దూషించకూడదు, తిరస్కరించకూడదు అని కూడా చెప్తున్నారు. ఎందుకంటే అతను ఇందాక చెప్పినట్లుగా ఆ మామిడి పండు ఎలా అయితే పరిపక్వత, మామిడి కాయ పరిపక్వత స్థాయికి వస్తుందో అలాగే ఇతడు కూడా దురాచారం, సపోజ్ మనం కొన్ని దురాచారుగా కనిపించినా కూడా అతడు పరిపక్వ స్థాయికి ముందుకి వస్తాడు. అది మనకి శ్రీమద్ భగవద్గీతలో అపిచేసు దురాచారో భజతే మామనన్య భాగ్ సాధురేవ సమంతవ్య సమ్యక్ వ్యవసితో సహ అని చెప్తారనమాట. అంటే అటువంటి సుదురాచారి ఎప్పుడైనా అతను చేసి ఉండొచ్చు, కానీ ఎప్పుడైతే మళ్ళీ భక్తి మార్గాన్ని అంటిపెట్టుకుని ఉన్నాడో అతడు కూడా గొప్ప భక్తుడు అవుతాడు అని చెప్తున్నారు అనమాట. అందుకే అర్జునుడికి కూడా చెప్తారు, క్షిప్రం భవతి ధర్మాత్మ శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానిహి నమే భక్త ప్రణశ్యతి. అటువంటి నా భక్తుడు ఎవరైతే ఉన్నాడో, అంటే ఎప్పుడైతే భగవంతుని యొక్క పూర్తి భక్తియుక్త సేవా మార్గంలో ఉంటాడో అతడు ఎప్పటికీ నశించడు అని, ఓ అర్జున నువ్వే ప్రపంచానికి చాటి చెప్పు అని భగవంతుడు అక్కడ చెప్తున్నారనమాట. కానీ అతడు ధనపదలను పనిస్తున్నాడు, సాధువుగానే అతన్ని పరిగణించాలి. అందుకే అతన్ని సుదురాచార సాధురేవ సమంతవ్య అని చెప్తారనమాట. అందుకే అక్కడ కాబట్టి అతను అంటే భగవంతుని యొక్క సాహచర్యంలో ఉండే వాళ్ళు పరిపూర్ణంగా, అంటే వాళ్ళు పవిత్రులుగా తయారవుతున్నారు. మరి భగవంతుడికి అటువంటి అపవిత్రత అంటుకుంటుందా? అంటుకోదు. అన్ని పరిస్థితుల్లోనూ ఆయన శుద్ధుడై ఉంటాడు. కాబట్టి ఎక్కువగా ఆయన అందుకే సాధారణంగా సూర్యుడితో పోలుస్తూ ఉంటారు. సూర్యుడు కూడా అంతే కదా, భూమిలోనే అస్పృశ్య స్థలాలు, అంటే ఒక మలమూత్రాలు విసర్జించే స్థలం అవ్వచ్చు, సపోజ్ డ్రైనేజీ పారుతూ ఉంటుంది, లేకపోతే బాత్రూమ్లు ఇవన్నీ విపరీతంగా భూమిలోకి వెళ్ళిపోతూ ఉంటాయి, తేమ అదంతా కూడా భూమిలో ఉంటూ ఉంటుంది. కానీ మనం ఎండాకాలం చూస్తే ఇవన్నీ కూడా ఆవిరైపోతూ ఉంటాయి. అంటే అన్ని కాలాల్లో కూడా ఆవిరైపోతూ ఉంటాయి. అవంతా కూడా ఎక్కడి నుంచి? సూర్యుడి నుంచి వచ్చిన ఆ యొక్క వేడి అంతా కూడా ఆవిరి రూపంలో తీసేసుకుని మళ్ళీ పంపిస్తూ ఉంటుంది అనమాట. మరి అటువంటి నీటిని అంతటిని ఎవరు? సూర్యుడు గ్రహిస్తున్నాడు కదా. మరి అతను అపవిత్రుడు అవుతాడా అంటే అవ్వడు. ఎందుకంటే అతను శుద్ధుడుగానే ఉంటాడు. ఇన్ని తీసుకున్నా కూడా మళ్ళీ మనం ఆ అగ్నినే మనం ఎట్లా చాలా పవిత్రంగా భావిస్తూ ఉంటాము, అగ్ని అనే దాన్ని. అందుకే సీతమ్మ వారిని కూడా అగ్ని ప్రవేశం చేయించారు కదా, అగ్నిలోనే. అంటే అంత పవిత్రమైనది అనమాట అగ్ని. కాబట్టి సూర్యుడి నుంచి వచ్చే ఆ యొక్క వేడి, ఆ అగ్ని ఏదైతే ఉందో ఇలా చేస్తూ అంటే అశుద్ధాన్నంతా అటువంటి తీసుకున్నా కూడా ఎప్పుడు కూడా శుద్ధుడుగానే ఉంటాడు. మరి సూర్యుడే భౌతికమైన వాడు అట్లా శుద్ధుడై ఉంటుంటే మరి భగవంతుడు సర్వశక్తిమంతుడు, మనం అతని గురించి ఇంకా వేరేగా చెప్పవలసిన అవసరం లేదు. అతను అపవిత్రుడు అయ్యాడు అని అనుకోవడం మన హృదయంలో ఉన్న అపవిత్రత అనమాట అది. అందుచేత మనకి అలా అనిపిస్తూ ఉంటుంది, మనం అలా అనుకుంటూ ఉంటాము. కానీ అతనికి ఎటువంటి అపవిత్రత అనేది లేదు. ఇది మనం అర్థం చేసుకోవాలని ఇక్కడ ముఖ్యంగా చెప్తున్నారు. ఇంకా మనం ఆల్రెడీ చూసాం, జన్మకర్మచమే దివ్యం ఏవం యోవేతి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సోర్జన. కాబట్టి అతడు అచ్యుతుడు, పతనం లేనివాడు. అతని యొక్క జన్మలు కర్మలు ఇవన్నీ కూడా చాలా ఉత్తమమైనవి అని తెలుసుకోవాలి. ఆయన భక్తుల యొక్క కోరికలను ఎప్పుడూ తీరుస్తాడు. ఈ యొక్క అపాప విద్ధం అనేది ఈ యొక్క శ్లోకంలో చాలా చాలా అత్యంత ముఖ్యమైన భాగం అని చెప్తున్నారు. ఏ పాపము కూడా కృష్ణుణ్ణి కలుషితం చేయలేదు, ఏ పాపపు మార్గము ఉండదు, మన యొక్క పాపములు కృష్ణుడిని నిరోధించలేవు అని చెప్తున్నారు. ఓకే, అందరికీ ఓకే, ధన్యవాదాలు అందరికీ. హరే కృష్ణ. రేపు క్లాస్ ఉండదు కాబట్టి మళ్ళీ సోమవారం రోజు నెక్స్ట్ మంత్రము అనేది చూడడానికి ప్రయత్నం చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జై. నామాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జై. పద్మాశ్ర ప్రపాత్ की जय. हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे.